ပြစ်စွေများအားလုံးပဲမင်္ဂလာပါရှင်အခုဆက်လက်တင်ဆက်ပေးမယ့်ဆလံလေးကတော့စာရေးသူတမင်ဂျူလိုင်ချေသားထားတဲ့ကောင်းတရားတင်ကြိုင်းဆိုတဲ့ဆလံလေးပဲဖြစ်ပါတယ်စာရေးသူကိုလည်းအထူးကျေးဇူးတင်ပါတယ်ရှင်ပြစ်စွေများခံစားနာဆင်ပေးကြပါဦးရှင်အချိန်မှာလာပညာတကောင်ရန်ချိန်ပေပင်မော်ရွာစွန်ရှိပေပင်မော်တင်ញိုင်းကြီးမှာလဲလာပညာရဲ့ငွေလာကြောင့်မဝဝအောင်မှာပေပီကြောက်ရွံ့ကြီးတိုင်းပဲမလုံမချက်ရှိတယ်ထို့အချိန်မှာပေပင်မော်ရွာကြီးပတ်စီမှာဆွဆွငင်းငင်ဦးလိုက်တော့ခွေဦးတန်ကြီးများကသွေပြဲချောက်ချာဖွဲ့ရကြီးထွက်ပေါ်လာတယ်တစ်ချိန်တည်းမှာပဲပေပင်မော်တင်ញိုင်းပတ်စီမှာမြင်ခွတန်နဲ့တတူမြင်ဟိတန်ကိုတက်တက်ကြရတယ်မကြမီတခွက်ခွက်နဲ့မြင်ခွတန်ကြီးတွေကပေပင်မော်ရွာဦးထိပ်စီကိုဥတီဆိုင်နှင်းသွားခဲ့ပြီးအဆက်တည်းမှာပဲကြက်လောင်စွာမြင်ဟိတဲ့မြင်ဟိတန်ကြီးများကပေပင်မော်ရွာဦးစစ်တီဘက်စီကထွက်ပေါ်ခဲ့တယ်တပင့်ဝါပင်များနဲ့အုတ်ဆိုင်နေတဲ့ပေပင်မော်ရွာဦးစစ်တီပြတော်ဝင်ချင်းမှာတော့မုန်းနှင်းမြုံငွေတွေခပ်ပပမြတ်သာကြက်ပတ်ဖြန့်စင်နေလေတယ်ထွက်ချိန်မှာပေပင်မော်ဖျားရှင်းပြင်ထမရှိတဲ့ကြေခေါလုံးကြီးမှာခေါလုံးထိုးသူမရှိပဲနဲ့သူ့လို့လို့မြည်ဟင်းနေတံမှာလဲလာပညာတကောင်ရန်ရဲ့စောင်းနှင်းတွေကြွယ်လွန်ဆိုးကြေခွဲဖွဲ့ရာပဲ့တင်ထက်စင်းမျောနေလေတဲ့မကြမီမြင်းခွတံတွေမှာပေပင်မော်ရွာတကားဝါစီယိုကိုတရော့တပြန်ရောက်လာတယ်ရွာစီယိုတိုင်းလှက်ပတ်ပြီးတော့စိုင်းနှင်းနေတံချင်းများကိုပါမယုံကြည်နိုင်ဖွဲ့ရာကြားရတယ်ပူပီးပူပီးထူဆန်းအံ့ဖွဲ့သွေးပြဲချော့ချာဖွဲ့ရာမြုံကြီးနှံ့ဖွဲ့ရာမြင်ကွင်းကစောင်းနှင်းမြို့တို့လွင့်ပြက်စာလာပညာရဲ့လက်ရောင်ဖွဲ့ဖွဲ့အောင်မှာမြင်လိုက်ရလိမ့်ပြီမြင်ကွင်းဟာတကယ်ကိုထိတ်လန့်အံ့ဖွဲ့ရာပဲတမထွားချင်းလာတဲ့မြင်းညို့ကြီးကိုစီးပြီးရှင်အုပ်ကကညိုမောင်းသောတားရင်နဲ့လက်ထဲမှာသွေးဆွနေသောငှက်ကြီးတောင်ဓာချိတ်ကြီးကိုကင်ဆွဲပြီးနီညိုယံပိုးထက်ပစုံကိုခရောင်းကြိုက်ထားတဲ့မြင်းစီလူရွှဲသွေးဟံမှာလက်ရောင်အဝဲကြွားဝင်းထဲဝါလာတယ်ဒါပေမဲ့ထူချာဆံပြားနေခြင်းမှာထုံမြင်းစီလူရွှဲမှာဥကောင်းမရှိဘူးလဲတိုင်းတဝိုက်မှာသွေးစွန်းသွေးခွက်ရကြီးကစွန့်ထွန့်ပစ်ကြနေတယ်မြင်းစီလူရွှဲရဲ့တဖြောင်ဖြောင်နဲ့မြင်းဆိုင်နှင်းတန်ကြီးမှာလာပညာတကောင်ရံတွင်ပို့ပြီးတော့သွေးပြဲချောက်ချာဖွဲ့ရကောင်းလာလေတယ်မကြမီဥကောင်းမပါတဲ့မြင်းစည်းလူရွယ်မှာပေပင်မော်ရွာကြီးကိုရွာစီယိုတိုင်းသုံးလေးချီများလှက်ပတ်ပြီးစိုက်နှင်းနေပြီးတော့ပေပင်မော်တင်ញိုင်းပတ်စီကိုပြန်လဲထွက်ခွာသွားလေတော့တယ်ပိမ့်ပိမ့်အောင်မှောင်မဲနေတဲ့ညခေါင်းတရတင်ချိုင်းဇေပြက်ခေါမိုးထမပြစ်စီပြုတ်ကျနေတဲ့သူ့ပြချက်တွေမိုးတက်လေချမ်းတန်ကြောင်တချွန်းချွန်းတပြင်းပြင်းတန်ဆောင်ဟစ်ကျွေလျက်ချက်ခတ်နေတယ်တစ်ချက်တစ်ချက်လျှက်စီတွေကလည်းတဝင်းဝင်းနဲ့မိုးချင်းတန်မိုးချုပ်ပြစ်တန်ထစ်ချုံမြည်ဟီးတန်တွေမှာတဝင်းဝင်းနဲ့ပဲထွက်ချိန်မှာခေါင်းတရတင်ချိုင်းဇရက်ပေါ်မှာရှိနေတဲ့ခေါင်းတလားကြီးသုံးလုံးဖြာလေးနဲ့ပတ်ရှိထားသောလူသေးလောင်းနှလောင်းတို့မှာဇရက်ပြက်ကြီးရဲ့တရဏဂုံတင်တဲ့စင်မြင့်ထွက်ဝဲစစ်စီပဲရှိတယ်မကြမီသကောင်ရံကိုကြုံလွန်လာခဲ့တာနဲ့ခေါင်းတလားကြီးသုံးလုံးနဲ့မှအလဲကောင်းမှခေါင်းတလားကြီးစီမှနေအတံပလန်တွေထွက်လာတယ်။တေချာစွာနတ်ဆိုင်ထောင်မှာကြားနိုင်လောက်တဲ့တကြီးကြီးမြင့်တများနဲ့တူတူခေါင်းတလားဖုန်ကြီးမှာတစားတစားဘေးတစ်ဖက်ကိုရွှေလျာပွင့်ဟလာတီကိုထိတ်လန့်ချော့ချဖွဲ့ရတွေ့ရတယ်။ထူဆာအံ့ဖွဲ့ရာထုံမြင့်ကွင်းကိုအခုလိုမျိုးမိုးလေကျန်တဲ့ချင်းခါသမယမှာတစုံတစ်ယောက်မမျော်လင့်ပဲတွေ့ရှိခဲ့မယ်ဆိုရင်တေချာပေါက်လက်ပြလွင့်မှာပဲ။ခေါင်းတရာကြီးမှာထထိုင်တဲ့အလောင်းကြီးမှာရှုပ်တရက်ပြင်ကုန်မထွက်ဘူးပိမ့်ပိမ့်အောင်ကိုမှောင်နေတဲ့အမှောင်တုကြီးတဲ့ကိုအတန်ကြာများငေးဆိုင်ကြည့်နေမိတယ်။တစ်ချက်တစ်ချက်ပြိုခဏပြက်ခဏလင်းလက်သွားတဲ့လှည့်ရရအောင်မှာကဒုံကြီးနဲ့အလောင်းကောင်ကြီးထိုင်နေပုံကသွေးပြဲကြောချမ်းဖွဲ့ရကောင်းလုံးလာတယ်။အလောင်းကောင်ကြီးမှာညနာထမကနေတဲ့တရွက်စိန်တွေကိုလက်ချီနဲ့ခက်ကြံကြံဆွဲဖက်ပြစ်တယ်။ခေါင်းတလားကြီးထဲမှာကိုယုံထားတယ်ပြီးတော့
จุดเด่นสิ่งสินท้าใดๆของตลาดที่มาตั้งยังตะเช้าเนี่ยน่าดาวถูแต่มีเลโก้สวยอยู่เลยอาลงชูเงินลูบิสิตาเนี่ยอลังก็มาเข้าเดออลังก็จิมาเต็งใช้เสียเจียบอกันเนี่ยได้เส้นยันตาสวาสินละเลยถูอลังก็มาเสียอันมันอลังก็มาเข้าปูเขาได้ยาเต็งใจเขาเปเปมอเต็งใจด้วยกูถูกเผาหุ่นเจ้าในผัวด้วยสกัดกูพันนี้แค่ตัวเผาถึงวิสาตักขาไปตีลูมาส่งสาบีมึงเช่าแค่ลุยเฉยตีเขาได้ยาเต็งใจด้วยกูวิ่งเอาผัวมาเลยกูปูเดชาเดชาตัวติญญามยามาต้องตั้งสาวตุบายาสาเตียงนี่เอาขันตาชิจาติมันตัวเลยทีของได้อยากติญญาจีมาตุบายาสาเลี้ยวดีดีสิเดนิญญาแบบเย่สักช่องเลี้ยสิดามาจงผู้มาจ้าผู้ตัวพี่ใหญ่ไปแต่เจ้าหมดเลยตะโกดอพ่อถึงวิสาตะขามาอกุลูมูเล็ดจายันเดลามันยาโกย้วยแช่ปีดอหุ่นยาวแก่จะไหมชิชินสุยายินตุยาติกาพิมาลงแก่แดนในปางตยาคำแน่ใช่อังกฤษเมียกูตู้จู่มาคันตอนหลังแต่ข่ายยังเจ้าส่งตัวเกเรติบอพี่ยังแย่กูยังรอตั้มหูเลยปู่ตู่ดังแย่โอคุกูแต่จะใส่ลาพี่ทอพ่อถึงจีเม่พ่อถึงวิสาตะขามาตู้แย่ลงเงินในปัตตาบีซิสเนจีเร่ใส่เฉยเร่เลี้ยลาซิสเดร่ลงเงินตะคู่ลงไก่ดมไม่สวยเย่ต้องเลี้ยลาขันเชยอยู่เร่อภัพปากาเลี้ยลาส่งซะเน่ไปบีสุมาลงเงินซาเร่ตาเจ้ามูตู้เย่ลงเงินเสพออกมาชิบองคังกาเอามีเดจันทร์ปองเลช่อเจมาตู้ประกาศสิพ่อลงมาหอบบุกายการเชียงเย่ตรีมยาแม่แม่มากันมาเยือนแค่ลูน้องสุกายเจเมอกูเย่กิสารอตู้เย่กิสามาหอบบุตู้เย่ละอุสยาชิมจันทร์สลับจะจ่อเย่สิสิขายเสมูเจ้าที่เขาได้ยาติใจดึงกูเจ้าชิกเจเมที่มาตะขาตื่นเต้นฉันนาทองตั้มูเล่ปูตูเรงกูแต่ที่วันอัตชาวเนี่ยอามาเดตคู่กูซีเย็นด้วยพี่บีเดอร์ย้อนหนังทาเปย์แค่เด้อเอรีแต่ที่วันอาหากายาแต่ที่บีซีปะมาอามาดังกูส่วนเนี่ยเอร่ากูงัดติดติชาชาส่งสังเกตบีเอยาวดีไม่ว่าจุ่มบอปะมาเปย์เป็นมอยาสุดาชีเด้อเลยลงแก่เด้ในปองเตียเหล่ากาไอที่ตินจังกูเปย์เป็นมอตินจังเยลูกคอแก่จ่าเลยแน่เช่นอังกฤษด้วยกาผู้เต้าถึงสุดเด็ดที่บอเมียกุยันโดปมูลินเน่เปเปมอชวาตาเตียจอกูชายาสัสสะกองพิจักขยานาโกจังผิวบีกองเตียตินจันเยลูนเมเปียงเล่ขอดึงแก่เด้งาส่งเซนติชิยาตะเหล่าส่วนเด้อเอรีผู้เต้าถึงดูเยอุกองพิจด้วยกูขณะกูจีดึงเนี่ยเปลี่ยนสปีดเด้อตะโจยาเดลุติยาตะลุตะชัวเล่ผู้เต้าถึงเยอุกองกูลงว่าชามาด้วยผู้ลุเปียวเด้ผู้เต้าถึงเยสนิมาตัวมาชีเดช่วยงวยเล่าเวลาสาเรเนชนาพิสิริกูช่วงตระลีเดมาเทปิผู้เต้าถึงเยอุกองเนตุดูรู้ว่าลงจงต้นเนยมายมหนังทาเกเดลุติยาเรไปหากาพิมันเลสุดางานเลเบส่งสันเซเบตะคะมูดันลีดันตัวหัวจามาเสียชินพิสละป้าจ่อยเยสกาตังกูตะขาเดียวพิมเลจ่ายมิจิเมตุ้มตาทาเกเรลันจังลีดันโอ้กูเปียสีมันเนชงเนยไปบังดีกูกากวยพิบีดัมมีเลโก้เล่าวันเนอโทบีดอเตเตใส่ตัววิงเกเรเอเมื่อคู่พ่อถึงชามแม่โอคุวาโรอังกฤษเนี่ยเชื่อด้วยเย่ตียาเนี่ยต้องยอมยอมคงพี่ตักขยันเลยผู้เต้าถึงเย่ตัวต้องยิ่งกูพี่เด้ผู้ตัวเนี่ยโอคุเป้ชอบด่าโรโอคุอำมาตาตีเนียนเนี่ยมีปัญญ์งาลูเชนดาติดที่หัวอัตชาวเด้เป้จันได้กิสาเรกงาเสมอินซาบุตะคุโรชิเด้ผู้ตัวเนี่ยโอคุเนี่ยตัวเย่ชอบลองตาเสมอเกมสุยเมื่อด้วยชนะนับองไซบิตะคะพาลุเลสุดะผู้ตูเรียนอุกังเปียกุเพยินตัวเอากาของเลเทมาชนะพิสิริเอพี่เบทถ้าได้เด็ดตะขายะเอเชนตะเข้าอัตุบาตุกูปุสิงกามาตาเคเรผู้ตูเรียนอุกุเปียนิยากุพิคันนะเลยอยากเอาเวทด้วยอะไรห่อหูมาด้วยบีทศิมาเบของได้อยากติงใจเย่ติงใจเสียจะจีบสิกาลามาติวซซวนเงินอุไลเดคุอุตันจิปอลาโลตะคามาจะได้มวยเย็นทามิเดมาจามีตะคาตูโจเดฮวดทาเกเดพ่อเทรนกลิยาโลเอจิโกชมุจามาซวทอชูเดดินาวอะเชมซวยรอบูปูตูเรเยอกูโกกลิยาเนซัดเดพ่อเทรนเน
แกรอที่ลูกชิ้นมิ้วกูชอบละเอาเช่นนาราคันจุดเน้นลูกชัดทายาละของได้อยากตื่นใจกับตุนเนชิ้นนี้จ้วงเหมือนจะไม่ชีเดอาตุบ้าต้องเลี้ยงกูแล้วกูไล่หลังปุ๊บสังเกียร์เลยอาตุบ้าที่ใช้ไล่ช่างปูได้แต่ขาจมยัดกูกูกูยากแค่ไหนเบ้อคุณเล่าส่งกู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 ได้อาตุบ้าชาบีของได้อยากตื่นใจจีเดอกูจุดเด่นมีดอกคุณลงชอบละเบ้ลุงปูตันตะจีจีกูพักถึงตันตรงตรงดูกะส่วนยันซอดได้แค่ไหนเด้เมื่อตันเลี้ยงจะเอาไว้ลุ้นเสียงเปรี้ยวกว่าตัวแกจ้าเลยทีลุงเนี่ยเช่นตันไหนขั้นจะจบมาพอกูจบมาอายุจ้าในปีพิเศษพอตัวเองเยอายุสู้เจ้าหลงจีกะพอขนาดสุดปลาเลยเช่นมาตะเขายังกูเป็นจ้าลายแกบีเป็นไปอ่องเมาในแดตะเขายังจะยังด้วยกาเปลี่ยนเลยยาวชิ้นหนีไปก้องขึ้นมาเล่นซาดิเลยมีเพียบยาเล่นเล่นหนีไปแต่ขามาตัวตัวจีเพียบจีหนีได้ยูซูกุมาจำไม่ยูสนิทจะชาวพุยจีชูสื่อหนีได้อุกังคงกูเพชารันเนี่ยกรีบาพงซาดูกาตะซาสิเป้จีหนีไปแต่ยังจะมีมีเนี่ยเล่าถ่านเนี่ยตลอดตาคันชีได้ก้องลีกาเลยแต่ขากูยูอยู่พันซาหนีได้ลักษณะตำยาอุจุเนี่ยตีเบี้ยกองลีกูสักขนาดทุกข์ใจจิมิเดคามาฮะตาตาเชี่ยวเชิดนานเลยสวยจีเบ้นอกบีแล้วก็ช่วยแล้วก็ดีโอมีอะไรจีบาล่ะตาคามาเชี่ยมสวยเร็วเชิดนามีอะไรสิเดตีกองลีกูตุยพิสิมยาแท้ๆเลยร้อยจีเดกูแท้เลยปีรอเสียจีกูได้อัติชามาเลยตีที่หัวอัตงจังกูดมีพี่เอาลีทูปีรออายุสุลองจิโก้ไม่ยอมชาชาพูดเลยอุกังคนเนี่ยขณะกูสนุนนี่เลยเลี้ยงก็ตายเองเขาพยายามทายาลูอัดดังเงี้ยพิสิจิมวานเนี่ยพอตัวเองกูสาดเดียมยงเนี่ยทั่วตัวไปเคเรนั่นแหละพยายามอยู่แถวมาดอกกังกังท่ามาสว่าแต่ที่หัวกูชาพูดด้วยสิเกเรพอดีกันแล้วพยายามอยู่มาเซวินนี่เลยสูเลกะเสียจีพยาเลยแต่ที่หัวพิมเองแต่ขามาแต่ที่หัวอากูและเพียงอยู่อ่ะตำยังในควายบีเดอร์ก็อยู่ด้วยไซทั่วอยู่ด้านเนี่ยโชคดีเพียบบ่อลาเด็ดมาถึงมาต่อเพียงตะกุยเจ้าแต่ขามาตัวยันหยาบแบบยันหลงกูเพียงขนาดใจยังมามาโอ้กันบีเดอร์อันลันจะออมีเด้งามยันหลงงามยันหลงดอกกังตัวบีลามาติวตัวรวยเลยซีจ้าลาบีโฮโฮสู้ว่าเช่นเพียงเนี่ยยันหลงเด็กกูเซวินตัวตลบเลยพยาพยาบลูพิจารเลยชัดเจนไปแต่ค่ะตัวยาเอ็นจีและมังซาโกสับเพียบีแต่ยาชาตัวเร่ยยาแป๊บยาหลงกูอบีรอสินเอาเด้อคุณรอดแต่ค่ะมาเป็นสายยาเร่แต่ยาการอยามยาหลงตะลงเน่ลูกยาตนาพี่ปัสสิตต์เขาองลีกูเขาได้อาตัญญาตุนมาชาเกบีมูเล่ก้าวหนีบีทีมูมาแต่เข็งเล่บอกูชอบมาพิมเออมีอันตัวมาทีน่าเล่บอกูลูกเอ็นจีกูห้องคะแนนพิชชาบีดอเลโก้ก้ามาในปีดอกควาเลเลมาเช่าเยสีแต่หัวคะแนนเฉียบพีเล่ทั่วตัวเลยตะขามาเมื่อลงแต่ยาสุชาสวาหน้าจีนใกล้แค่ลาลูเช็ดเช็ดหลอดเดิมกันไหนบุเลโบเจ้าด่านในชิงคงโมให้ในมีเดตะขามาอัตเงออมอพี่ตัวด่านในหลอดแดงเนี่ยเลเลโก้เทมีดอกช่างเอากูส่งเสียละเลยที่ขยี้มาเอามีเดลุสวยยามะตัวยันและอุศยาเป็นสลับจะจอดด้วยแต่ที่วิ่งอัตชาวเนตัวด้วยเชี่ยหงชะนาพิสิรุยชาแกตีมาหอบปลาตาบีเมะอามาเมทินไปสักแกระตัวยันหยาบแบบยันลงทว่าเชิงลีมาตะขายเยชีมันีมาเวเลเจมยันทัชีตะขายยันลอยจิมาแล้วลอยยาบจะลาไรยันลงจีพิวตาเนตุจิมีเดใส่เทมาเลยตัวยันลอยจีแล้วเราอยากจะในจังก็ตัวอ่อนในมีเด้ป้าเลยป้าพิจารณ์เลยป้าลุงลอยเอกันเหล่านั้นเลยตะขามาจีนิเซมาลอยเอจิโก้พับปีดอตชูชูเน่ปะเพียงท่องปีทลายจ่าเร่มวยจีมีเจ้าตัวอยู่ตัวเดอออมีเด้ตะขามาเบี้ยเสียมีมีชีโดลงวายชิมกุตเตเดตะขาโพอ้อยลุลุและจังรวยอักเวเช่าตัวลาบีแค่ไหนมาหลอดจีเน่เชื่อสมาตัวเวลาได้มวยจีโก้เจ้ากังกันใช่ด่าหลอดดันละมาชอบไปรอยยีได้อุปยุจจาเลย
แต่ฉันเห็นมามวยจีรีแต่ชิวชิวเนี่ยอมีบีแต่ขายกูกูอ่ะสวยอพยานเนี่ยอมูไก่เด้อมวยจีมีอาจารย์เนี่ยแต่ขายมาแต่อบีเรามวยใส่แต่ปีเลจ่าเลยตอนนี้มาเราแต่ต้องใช้คันลุยเดียวทองดำไม่เข้าในไทยเนี่ยไปเจอกามาส่งทำมาชีเดอเองกูจะเกเรทุกทุกเจียตุนตระมัดด้วยอะไรและตลอดเช่นเนี่ยที่จีเสียแต่ก็มาไม่ชิวนี่จังจังสมิงเชจิมยากะซึ่งในพลาวที่หัวกว่าในจังกูตีนี่เด้อตัวใหญ่ตัวใหญ่มาทำไมไม่ใส่ยาดาคนนี้คันชีเดจบที่จะได้มานั่งสอนเนี่ยเจนน์ช่วยนำยากะเลยทุกทุกเจียทำมาในตลาดไหลเปลี่ยนลุยเนี่ยทองดำไม่เข้าชีเดไอคันเด็กก็สุดเดือดวันแรกเด็ดเนี่ยตัวใหญ่เรามาฉันเล่ากลางเลยกันเลยถ้าจะมากกว่าปลาเลยโทมุตมาจิโกสวัสดิ์ทอยันโจซานเดติโกฉันนกตัวใหญ่ที่ลูซียาจิฉันนกตานเดจากาที่ที่ดาวสุดเดือดวันลาบาเดซียาจิที่มาทองดำไม่เข้าสุดาขมยาล่ะฮอบบาร์เลยเจ้าทองดำไม่เข้ามาตานเนปากิสามยาชิลูบาเลยขมยาฮะทองดำไม่เข้าตามันสุยเจ้ากูทำไมไอหินจุยบาล่ะเจ้าทำไมไม่ใส่ยาดาต้องเลี้ยชีบีขมยาแน่ด้วยฉันรู้หัววิจิการลากยาได้ตัวบ้าเป็นที่สั่งสกามยากูพยอนในแดนปกุจิกูทองดำไม่เข้าแกขมิดเดตุสกายาสุยที่ปกุว่าเวลาของติดตัวจะมาลากยาหันดูเลยเลยท่าได้แล้วไอจิการเล่นยับพังการเนอที่ในมารูดมีมยากูทองดำไม่เข้าติดเลยทั่วปีดินเนอร์ไว้ชีที่ตาขมยากันเลยทองดำไม่ข้างกูเลยซาสว่าสั่นเลยที่ปกุว่าทุชาเลยตุ้นน้ำแม่กูไม่พิมาทำเป็นช่วยใครเนี่ยอมุตมาปกุว่าประตูพิมาเลยติชมาโรทุปกุจีต้องสุดทำยากูเอชิอุสวะเป็นกามาพิจารณาปะกายสามีเย่ที่ปกุจีกูขอตัวไปทำเป็นช่วยอะไรปะปีก็พิจารณาจะคอยเพียววิโรจน์ได้เลยแกตุ้นนั่นไรตัวขมยาซาชนะทำเป็นกูซาบีเย่ที่เอ็กเขาจะลากะขมยาเจ้าแม่สกาเรโกจะวานนัททองปวดแหวนติ้งเศร้าหนิไหมมาจากเขมาทุตูจีซาตอบีระตุยเชกุปยันเจ้าละเลยกายเจ้าซีกูเจ้าเวกันนี่ตะกูตะการลาบีทำเป็นซาดำเข้าเปล่าหนอกูรู้จะนอนนั่นแม่เป็นสลับยาจอบะเสียจีอาเชียงพิสิริวายุสุสองเนสุลุจันนี่ตายเลยท้ายดันเนจีริเลเปเดสุลุจันนอนลาเกราบะเจสุปิบีฮอริพิสิริกูสิสิบาเสียสิสิจิลุเสียจีเซวินซามะสุยจันนอที่พี่สีเนี่ยประเทศสนุ่ยได้สลังลีกูบาบยอบยามะตาชิตะกองลีเบเช่าของพี่สีตะกูพี่เล่าไปเมะตู้ตะเตชาชาจีนยอรีเจ้าพระด้วยกูเช่นนั้นเล่าไปบีได้ชัวเสจ้องไปสวยเจ้าแดนนี่บาบยอบสุดในมีกูบยาจอแต่เนี่ยที่ตะกองลีกูเป็นยากาชาแก่ด่าเลยจินสลับยาจอตู้จีบีด้วยดันจามาตะโมกุชาเลยไอ้ที่กิจสาระจะนอนในเสียจีไปอยู่ดูคุณลองลงมาพิมพ์ไปทีเนี่ยทีรู้ป่ะเสียจีเสียจีเอ้ยไอ้มาจะนอนกูต้องยัดดีๆเนี่ยขึ้นไปป่ะทีต้องยัดด้วยมาเสียจีก็เลยที่พิสิลิฮะเป็นลูกอเมียวซาเป็กเคียเป็นไปยังมิลเลตก็เลยสุดาติลากันเองแต่มาไม่หกที่พิสิเนี่ยปฏิบัติคู่คู่ทุชาดาริพิเกย์จะนอนกูมาเรียนเปียบยาป่ะเสียจีเปียบยาเคเดพิเอโกน่าท้องใจจนนอนลักกันไหนได้ส่วนยินที่พิสิวเสียจีสิกาหัวจีตบยาตะชามิชูเบเนทายแค่ป่ะแม่อ๋อพ่อยาเบลูทูซัมจินสลับเจ้าจอนเนตุดูยาวเคเดชิตะกองเลโกกลาเลโกจินยอมยาโกเนี่ยหล่นหล่นเชยอยู่บีดอเสจจอตุ้งแกดานเนหุ่นละอิสันเนเดช่วยสแนปจุดหาเดช่วยยาตะกองเลพิเนจิงกุดตัวยาเลยติเกลช่วยยาตะกองเลตะคู่ป่ะล่ะดิบิสีด้วยเชื่อมยันมาเอกริมินจีด้วยต้องสวยเดอาศัยพี่ช่วยตะกองลูกขอเดช่วยยาตะกองคู่ไปอาศัยข่ายยินที่เส้นไหนเดช่วยยาตะกองเล็บจีอาดาดรอยิมาไปยินด้วยเต้าต่อยเต้าตรงเดช่วยยาตะกองเล็บไปใช่ไหมอาชัยมาในวิญชีดีโอน้อยยันตื่นเฉยตบิ้นชงเนมยานะทุทัสวาไปพบนี่ตอทองได้อยากตื่นใจตวยมารออมังดูดูว่าก็ดีกว่าจะเพียงจะสู้โมทาเลยชันโทชันโทเนี่ยหลุดตื่นใจเสียเพียงจิตมารอเป็นเช้าเช้าหลุดเดียวจิกันตามมาเมียหลงด้วยเนี่ยเช้าละเลย
ดาบิเมติงเจนอุคุปยาปอเวเซบิเลจิโกปะซองมาเคบีซิโอโทซุกุซองทาตูเมียนาโกพออูลูมะตะซองทาบีดูปอปองปอทายเนเดปกโกจิเตียโกบะเมมิฉะบูไฮเมนบะตุเลปากิซานะติโยยอกลาเกดาเลအခုမှတင်းကျန်းအုတ်ခုပြစ်ကြီးပေါ်ကဆက်လိုက်မိကြရဲ့ကိုတွေ့မြင်ကြလို့ဝင်လာသူမှချစ်လက်များတန့်သွားတယ်။ကျွန်တော်ကအညာပါဒီမှာနေစရာလင်းမြန်ရမလားလို့အကူတကြီးလက်ချတာပါ။အောင်မှကြလဲကြတဲ့ကောင်ပဲဒီမှာနေစရာမရှိဘူးသေစရာရှိတယ်။အဲဟုတ်တယ်သေမယ်ဆိုရင်တော့သေစရာနေရာရှိတယ်။ဘဲနဲ့ပေါက်ပေါက်ရှာရှာတင်းကျန်းမှလာပြီးတော့တက်ခုတ်စရာနေရာချရတယ်လို့တကယ်ပါဗျာအညာမှာအလောက်ကိုင်းမမရရမရှိတာနဲ့မြဝကျွန်ပေါ်ဘက်ကိုချေဦးလှဲခဲ့တာပါလောလောဆဆယ်နေစရာကြောက်ခင်းစရာလေးတခုရရင်တော်ပါပြီ။ကဲဒါဆိုရင်လဲလာလိုက်ခဲ့တင်းချိုင်စရုပ်ကိုမှတက်ခိုးကျင်တဲ့ကောင်အံ့ရောဟေ့ကျွန်တော်နဲ့မယ်ကလူချောပါလောလောဆယ်တော့အလုံးမရှိကိုင်းမရှိတရကို130ပေါ့အဲ့ဒါနေစရာကလည်းမရှိစားစရာကလည်းနှစ်ထိပ်ဆိုပြီးစဉ်ညင်နဲ့ချိုးတရချောက်ခဲ့ရင်ဒီတင်ညာကုန်းကိုရောက်လာခဲ့တာပါဥလူဝသူပါရစာကြီးဥလူဝသူကသူမောင်လူချောလို့ပြောဆိုလာတဲ့ကြီးခံသားကြီးကိုချုံချောင်းလူကိုတခြားကြည့်မိတယ်စပင်ကနေချောင်းချောင်းဆော့ဖော့ဖွားနှယိုးကလည်းပြိုင်ပြိုင်မဲညင်ညစ်ဆွတ်ကျဲအောင်မှရုံးကန်ထွက်မရောမျက်လုံးကလည်းမွဲပြပြမျက်တွင်ကလည်းဟောက်ပတ်ပယောကလည်းငငော့ကောင်းကွာပြည့်ညက်တော်ရတသက်ပါဆိုတဲ့စကားကမင်းနဲ့ကြမှာပြည့်စီတော်တာပဲနမယလူချောပုံစံကြီးကန်းကိုဖလုံးနှောင်းချောင်းတတ်ထားသလားအောင်မေ့ရတယ်။ဗါတဲ့ငါတင်ချိန်မှလာပြီးတော့အလုံးလာလျှောက်တယ်လေတဲ့။တကယ်တော့ပြင်ဆက်လက်ပြတ်ကျော်မှာဖောက်ထွင်ဝိဆာတို့ရဲ့ချင်းသခင်ပဲဒီကောင်းတရတင်ချိန်ကိုရောက်လာခဲ့ခြင်းမှာလွန်ခဲ့တဲ့6လခန်းသူ့ရဲ့တပည့်ကျော်တက်ခါဆိုသူကိုဒီကောင်းတရတင်ချိန်ကိုဆစ်လွတ်ခဲ့ပူတယ်အခုချိန်ထိတရေအစနာမရပဲနဲ့ပျောက်ရှင်မလားပျောက်ဆုံးခဲ့လို့သူကိုယ်တိုင်ကိုကြလာပြီးစုံစမ်းရင်းတစ်ချက်ခုနှစ်ချက်ပြေရောက်လာခဲ့ခြင်းပဲအဓိကရည်ရွယ်ချက်မှာမြို့ရှိတော်လိုင်းရေခေါင်းဆောင်ပိုတောက်ထင်ရဲ့တင်ချိုင်းစစ်ကိုတတဆိတ်လိုက်လံချပွေနေခြင်းပဲနောက်တနေ့မိုးလင်းတာနဲ့လူချော့တစ်ဖြစ်လဲပြင်ဆလတ်ပြတ်ကျော်ရဲ့ပခုံးဘော့ကိုပေါက်ပြတ်တလဲရောက်လာခဲ့တယ်ဒီနောက်သူ့ဘာရစာကြီးဦးလူဝညွန်ပြခိုင်းစစ်ထားတဲ့နောင်မကြီးတပင်အောက်ကိုလျှောက်လာတယ်။ကောင်းတရတင်ချိုင်းမှာခတ်မှန်ချီငရဲ့ကာခံကျဲဝင်းပြီးမျက်ရင်တော်ကြီးများကတင်ချိုင်းနဲ့ရနန်းထူထပ်စွာနဲ့ပေါက်ရှောင်းနေ။ပြစ်စလက်ပြတ်ကျော်ကောင်းတရတင်ချိုင်းကိုရောက်ပြီးရနှစ်ပတ်ခန့်ကြာမှာပိုသူတဲ့အုတ်ကုကိုစတင်၍တွေ့ရှိခဲ့တယ်။မြေပုံညွှန်းကိုတက်ခေါက်ပစ်လိုက်တာမို့လို့စိတ်မှန်နဲ့တွက်ချက်ပြီးတာချပွေနေလို့အချိန်တလောက်ထိကြာခဲ့ခြင်းပဲ။ဒါပေမဲ့ပေါ်သူတဲ့ရဲ့အုတ်ကူမှာချီရလက်ရပြည့်ရွှေနာကိုတွေ့မြင်တယ်။ချီရတာတက်ခါဒီကူတဲ့ကပြည့်စီတွေကိုရောက်သွားပုံပဲ။ဒါပေမဲ့ခတ်တာတက်ခါပြောင်းနေတဲ့ကိစ္စငါစစ်ကိုလည်းသူရောက်မလာဘူး။ဒီမှာလည်းဖောက်ထွင်ပြီးသွားတဲ့လက္ခဏာတက်ခါတယောက်ပဲကိုရောက်နေလဲ။ဒီကောင်ကငါပေါ်မှာတော့ဘလို့မှသစ္စာဖောက်စရာကြောင်းမရှိ။သူ့အတွက်အခွင့်အရေးတွေရပိုင်ခွင့်တွေကိုတခါတည်းပေးပြီးသား။တိတ်ထွေးဝင်အပ်တဲ့ချောင်းနဲ့တော့ဒီကောင်သစ္စာမမဲနိုင်ဘူး။မတွေ့ကောင်တွေ့ကောင်ဟောဒီတင်ချိုင်းမှာပဲလူမိခံရပြီးမြကြီးတဲ့ပဲသူရောက်သွားပြီလားပြစ်စလက်ပြတ်ကျော်သူရဲ့တပည့်ကျော်ကြောင့်ကိုတွေ့မိတယ်ဟဲ့ဟိုကောင်အောက်ကူကြီးနားမှာကိုချုံချောင်းနဲ့ပါလဲကူဖောက်ပြီးတော့အလောင်းကိုခိုးမလို့လားပြောစမ်းရုတ်တရက်စူဝေလာတော့တော်တာကြောင့်ကြားရတော့တန်ချင်ရဲ့တန်ကြောင့်ပြေရော့သွားတယ်ပြစ်စလက်ပြတ်ကျော်ဖြက်ခဏလှည့်ကြည့်တော့အောက်ကူပေါ်ဝဲရှက်ပြီးအုတ်ခဲကျုံနဲ့ချေရထားတဲ့ကောင်မလေးကိုတွေ့ရတယ်။စမရဖာယာဖြန့်နဲ့လက်ဘေးမှာနှုတ်စစ်ခွက်ကိုဆွဲထားတဲ့ပုံတံတန်းကိုတွေ့ရခြင်းအဖြစ်ပြစ်စလက်ပြက်ကျော်စစ်ပြက်လက်ပြက်ဖြစ်သွားတယ်။ကိုဟာကိုစိတ်ချုပ်နေရတဲ့တည်းဒီယူမာတမောက်ဘာပြောတယ်ငါလုံမြဆင်ရောင်မင်းသမီးလေးကိုမတော်မတဲအယူမာလို့ပြောရတယ်။တိုက်ထဲကိုပို့လိုက်ပြီးတိုက်ဆောင်လုပ်ပြစ်မယ်။အရှင်လက်လက်နှစ်ဘဝပြောင်းနေရအောင်ပဲ။ထိုစင်မှာကောင်းကင်ကလျှက်ရောက်တွေတဝင်းဝင်းနဲ့မူချင်းသန့်တွေကြာရတယ်။မိုးကလည်းတဖွဲဖွဲကြာနေတယ်။မိုးသက်လေကြောင့်ကောင်းကင်ကြီးကအမှောင်ကျသလိုရှိလာတယ်။ပ
ินสลับเจ้ามาโมเรียเร่จูมาเดียวเนี่ยพับยามีดมาเปลี่ยนจิบูปูตัวเร่อคุปยาจีชิมาช่างความทบทวนชิลันเปลี่ยนเลยตัวยาจีดาวชิโกโอเคจูปันจิกาพยองกันนั่งจ้าลาบีอันนี้ชิอคุปยาจีโกตัวมันเลยปลุเล่แต่ได้ไม่ชิบูละพับเชลโลตะเคมาโกด้วยดันเนี่ยช่างทอดตัวยาดาเลยงาก้างายาเขมรจีโกลาเกล่าที่ดอกมุมมาบาเกล่าเนี่ยโตเว้ลาลาตะเคมาเลโกที่ดอกมุสันบาโฮมาโฮมาเนี่ยด้วยดังชาชาเนบีตัวฉันเนี่ยอกุธมานีคงชาบีเด้อเป็นสลับจะจอดนี่กูชาวลาเลยบีเด้ออันนี้มาจิมาลาเลยไปย่อจีกูสวดโชบีเด้อตุกูที่ดอกมุลโลกายนี่ลูกเป็นสลับจะจอดอู้ข้างกูตะเพียงเพียงก็มีเด้อต้องมามาเลยตะเคมาเลยเอ๋งามาอาดีลูจินตัวเราไหมเฮ้นี่บ่าวนี่อาบ่าวลูล้อน่ะเลยงาขมิโรจิกาเนลูเบลล้อล้อล้อเนี่ยจะต้องอยากกัดเตยตัวร่าเอร่าที่ติงใจงาตุบายาสาจิกาเปียวเลยอากูอีจัดเรกาใส่เรกูยินเนชอบีติดตามพิจารณาจาระเด็ดต้องไล่ด่านเนตคาเร่ใส่เตยเบเร่ที่ชูมาเนี่ยเราขันเนบาบีที่มาโมเรจวนในปีเฮติล่ะเข้าเดินเนาะตาสวยแล้วน้ำมาเป็นลาดมเอที่เนี่ยก็ยิ่งจะเนี่ยฮะน้าปีเดอร์เนเน่เลยต้องเงยจิ้มเพียร์เลยที่มาเงาสุเมลุเลมิชิวเซเมลุเลมิชิวเปียวพูเลยก่อนเนี่ยแกตัวเราง่าเราขมรจิโก้โนเซจ้าเอเมปีนตะลันเราโมยชูปีเดอร์เปียเมเปียนสลับเจ้าโมยจีเดมาคลีเดียวโลเยสฮอคงป้าบีร์ทอดตัวเด็ดตุ้มเอาจีบีร์เช่นเดิมหัวหน้าตะคุกับบีร์จังเกมิดเป็นสลับเยอะจังมาคำเดียดตัวใหญ่เดิมตุ้มตีงกาตอนในยาเรกูเด็ดเด็ดใส่ชาวพุยดูพอเลยอากูสวยยิ่งตุ้มเลยอุลูวาจินเนเกล่ะนั่นล่ะนี่ปากันชีบีตุ้มยาสาจิอุลูวามาลูกของจีอาควาตลาปานนัดเดอุลูวากาตุเนทันจะสาเรกองเดียตินใจมาตามาเกาหลอกาจิตคู่ลงกบินนันยาซียาชิทาตุลูทวินพาวติมีไหนเดบลูเบ้พิบาซีพิสลับพิจมาอุลูวาจิโกชอตโลไม่จำมาไม่อยู่ทาเรแต่เจ้าเลยกองเดียพี่ปวดเอาทันยังตินใจกูกูชาวพุยสงสัยมาเสียเฉลี่ยปียี่สวาสงสัยเรแต่เนตเดลังประกันไปเป็นมาเลสุดเลยส่วนลงลาวิทยาเนี่ยชาวพุทธนี่แก่ยามาตอนนี้มาอากูโกเซกุลงเนี่ยมันนี่โมเอนี่ยามาอาตุบาตุคุตรามีจินตุพ่อยามาทุช่างมุกจงด้วยยาเลยทุนี้มันนะกะอุลุวายะขันเซมุนเนี่ยยังชอบเป็นจิตเป็นเอามามีจินกุตุพ่อเนี่ยมาแต่เชงตุยเป้าตุกะมาเจอตัวยาโกตัวปีรัดที่มีเดป้าลี่เลยเชื่อว่าลุลุชิมยมยอลินเนี่ยเล่นเล่นมาหอบุมีสังเกตชุนสิมยาเกินยินเนื้อไม่รู้ยาเลสุดามติวป้าพยาชดีตอนนี้มาเว้นเล่นในตัวยาเจ้าเป็นสลับพยาจอเสวินสามีเดนตาเจ้ามุอุลูวาจีจอมลาเกมาทบพิสิโกลงชนตอนนี้มาตัวหัวถาเลยยันได้เข็มอันเราเกยซาพิสิตัวเชมาไปเป็นช่างกูตัวยิ่งโชเร่ทบพิสิโกเอ็งจีประสูทบด้วยเวตัวหัวสวยชูลาเลยเตจาเลยตาหาเชี่ยหางเชิดกองเลือดบุบเฉยดูโลเลชัยมิวเน่เชี่ยหางพิสิสตามันพิสิแค่ยันดอนาบีตีหาเน่ปวดท้องถนนสลังกะสำเนามุชิมชิงกะสงสารเมดูโลเน่พิสิลับจะจ่อมาสงสารยาตีเขม่าทุชาตอพิสิตะคูตุทังกูสะสายมิมยัยชาวลาเร่ทุนยาแม่แม่ยายาอุลูวาจิมากุลละมะอิมตาพิเนลูเซต้าบีโดเอยาวินตัวเร่ตัวกูได้เลยทีนี้ตอนนี้ลงอตุบ้าป่วยด้วยสันนิลุเป็นบ้านนั่นนี่บีเป็นเป็นมายาจีเป็นสิมาตั้งยังเข้าเตอร์สัจจะที่กูตุจ่ายาบิดานเนปเป็นสลับจะจอมาตั้งยังเสียดาวชีตุยเอียดเทวจอกเห็นเด้อมามีเองกูยินต้อนไล่บีมูลุลัดฉันไปเย่จะยังดีเย่กูตัดด้วยยาเด้อเป็นสลับจะจอมาได้เสียตอนยามาไอเปียวลุลุใช่ไหมไม่ก็นั่นพี่ตัวสิตั้งยังตะขามจ้าพูดได้ตันเดมิวตินใจเสียก็ยังประกาศเนี่ยลุลุจ้าไม่ได้ป้าจังเลยคลิชิตองลุลุเนี่ยหอดได้ตัวเปลี่ยนไปไอเปียวลุลุใช่ไหมที่พี่เซนเนี่ยวิววววับเช่นนี้เด้อ
ทุชาตอตันเซงกาเลซิเดเวลุ่มยอลาเรชิโมตันลุลุมีฮิตันลุลุเนตุดูตะเพียงเพียงตะควควอเวซิมาไซเนลาเรมีควาตันเมียวจายาลุตุชินคงมิเดทุชาซัมจาลาเรยินยอชินกูตุยาลุตุโกเมซิโกมิจอนไนบูผิดเนพะยาพะยาจิมยินยอชินกาคองคองเลมะปาบูพะยาแกบาบาริผิดกုံไปเลยถั่วไข่มาญิญญุษินปกโกอ่ะปิสละဖြတ်จ่อเยလွယ်အိတ်ကိုလူယူဖို့စူးစားတယ်ဖြတ်จ่อမှာပစ္စည်းစုံနဲ့လွယ်အိတ်ကိုဖြတ်ခနဲဆွဲယူတယ်ဒါပေမဲ့မြန်လိုက်တယ်ဖြစ်ချင်းญิญญุษินလက်ထက်ကတချေကြီးမှာမြောက်တက်ပြီးတော့ဖြတ်จ่อကိုလွှတ်ခုတ်တယ်ကပြာခရာလွယ်အိတ်နဲ့ခံလိုက်လို့ဒါကြီးမှာလွှဲအိတ်ထဲမှာရတကောင်ထိပ်ပြီးတော့လွှဲအိတ်စားဆုပ်ပြဲသွားတယ်။မြင်းညွှတ်ရှင်မှာနောက်တစ်ချိန်ပြက်ကျော်ရဲ့လက်ပင်ကိုပိုင်ဖြတ်ဖို့ရွယ်တဲ့အခါမှာရွှတ်တရက်မမျော်လင့်ပဲရွှေဦးစစ်တီဘက်ကခေါလုံထိုးတန်းကိုတက်တက်ကြပြီးကျစလက်ပြက်ကျော်ကိုရံမပြူတော့ပဲဇရက်ပေါ်ကနေတော်ဝင်ဆင်းသွားတယ်။မြင်းကြီးပေါ်ကိုလွှာကနန်းခုန်တက်ပြီးတော့စိုင်းနှင်ထွက်သွားလိုက်တော့တယ်။တစ်ချိန်တည်းမှာပေပင်မော်ရွာဘက်စီမှာဆူဆူဝါဝါထွက်ပေါ်လာတဲ့ခွေးဟောင်းတန်ကြီးနဲ့တူတူဆော့ဆွမ်းငင်းငင်းဦးလိုက်တဲ့ခွေးဥတန်ကြီးတွေကြောင့်တရားလုံးရှိရွာသူရွာသားတွေမှာလက်ဖြတ်နိုးလာတယ်။ဘလို့ပဲဖြစ်ပါစေရေတကောင်းယူပြီးတော့ခေါင်းတရတင်ချိန်မှနေသူတိတ်တိတ်လေးထွက်ခွာသွားမှဖြစ်တော့မယ်။ဒီဟာလေးရဘူသူတွေတို့မဟုတ်ဘူတောက်ထိုင်ရဲ့ဇာနာဖြစ်စီဖြစ်မှသိကြတယ်။နောက်ဆုံးသူ့ဘရစာကြီးကိုတော့မနှုတ်ဆက်ပဲနဲ့ပြင်စလက်ဖြတ်ကြမှာအခွင့်သာတဲ့နေ့သူ့ဘွားစက်ကိုသိမ်းပြီးတော့ခေါင်းတရတင်ချိန်မှနေခုထွက်လာခဲ့လေတယ်။တဆက်ထဲမှာသူမြင်မှတ်ခဲ့တဲ့အိမ်မက်ဆူကြီးကိုဒေါန်တာမင်းခေါအမှတ်ရခဲ့မိတယ်။သူ့ထောင်ကိုပြင်စလက်ပြက်ကျော်ယူလာခဲ့တဲ့ချွေတကောင်ထူဆန်းသောလှုပ်ရွက်ချက်များနဲ့ရောပြုတ်နေတဲ့ချက်အောင်ပစ္စည်းတစ်ခုခုဒေါန်တာမင်းခေါတခြားယူစားတယ်။ပြင်စလက်ပြက်ကျော်ကလည်းသူ့ဘွားဖြစ်စဉ်ခေါင်းတရတင်ချိန်ကိုတပည့်ဖြစ်သူတစ်ခါကိုဆစ်လွတ်ခဲ့ပုံတဲ့ဆာနာမကြဘဲထူဆန်းစွာပြတ်ဆုံးသွားခဲ့ပုံနဲ့နောက်ဆုံးသူကိုယ်တိုင်မောင်လူချောဆိုတဲ့ဘဝနဲ့ခေါင်းတရတင်ချိန်မှသူပါရစာကြီးဥလူဝါထံကိုချင့်ကပ်ပြီးခေါင်းတရတင်ချိန်တွင်ကိုဝင်ရောက်မှွန်နောက်ခြောက်ဖွေခဲ့ပုံတွေကိုဒေါက်တာမင်းခေါင်ကိုခေစစ်တွင်ကြပြောပြတယ်ထင်တော့ထင်တာမောင်ရင်တီကိုစပြီးတော့ဝင်လာကြတဲ့တီလူဟာတမန်လူတော့မဟုတ်တန်ဘူးလို့နောက်တော့မှပြင်စလက်ပြက်ကျော်ဆိုတာသိလိုက်ရတော့အင်းစိတ် CID မှာမောင်ရင်ကနမဲ့ကြီးပြင်စလက်ဖောက်ထွင်ဝိဆာပဲဒါဆိုရင်အင်းစိတ် CID ကိုပို့မလာတော့တာမောင်ပြက်ကျော်မောင်ရင်ကိုဖမ်းပြီးအင်းစိတ် CID ကိုပို့ရှင်မှာတော့ကြောက်အိမ်ကိုရောက်လာကြတဲ့ကအကြောင်းကြားပြီးပေါ့နောက်ပြီးဒီကိစ္စမောင်ရင်ကဖောက်ထွင်ခွယူခဲ့တာမဟုတ်ဘူးခွယူခဲ့တဲ့ထောင်ကျုပ်ကိုယုံကြည်အားကိုလိုရောက်လာခဲ့တဲ့သူတယောက်ကိုဒီလိုမျိုးအောက်တန်းကြတဲ့စိတ်ဓာတ်နဲ့မဆက်ဆံဘူးတချို့လူတွေကကျုပ်တို့လိုချက်ဟောင်ပစ္စည်းချဖွေတဲ့သူတွေတူဖို့ယူငင်တဲ့သူတွေကိုတိုက်တူသမားတွေလို့ထင်ရှိတယ်။နောက်ပြီးချက်ဟောင်ပစ္စည်းတွေတချို့ယတနာပစ္စည်းတွေမျိုးကိုလည်းတိုက်သမိုင်းတွေနဲ့ဆက်နွှဲနေတယ်လို့ချက်မင်းဆက်ဆက်တွေရဲ့တိုက်နံကပစ္စည်းတွေဆိုပြီးထိမဲယုံကြည်ကြတဲ့မောင်ပြတ်ကျော်ဒါအပြင်ချက်ဟောင်းပစ္စည်းဆိုရင်အောက်ဆာဆောက်တွေတိုက်ပလူတွေတိုက်ဆောက်တွေနဲ့တွေနဲ့ဆက်နွယ်ဆောက်ချောက်လေးရှိတယ်လို့လည်းယူဆွဲတယ်ရှိတယ်။အဲ့ဒီချက်ဟောင်းပစ္စည်းတွေကိုတူဖို့ယူငင်တာမျိုးမတော်တဆတွေ့ရှိခဲ့တာမျိုးဆိုရင်လည်းအဲ့ဒီပစ္စည်းတွေရဲ့ဆောက်တွေပိုင်ဆိုင်ထားတဲ့သူတွေနဲ့တွေကမကြိုက်ကြဘူး။ယူရင်လည်းအန္တရာယ်ပေးတယ်၊ချိန်စာတင်တက်တယ်ဆိုတဲ့အစွဲလမ်းတွေကတချို့ဆိုရင်အယူဆွဲပြီးတော့ယုံကြည်မှုတွေဆွဲလမ်းမှုကြီးတွေကြီးကြတယ်မောင်ပြတ်ကျော်ရဲ့တခုရှိတာခေါင်းတရတင်ချိန်ကမင်းရှုလာခဲ့တဲ့ဒီချွေတကောင်းလေးကိုသူ့ရဲ့မူလနေရာမှာပြန်ပြီးတော့ထားမဲ့ဆိုရင်အခုဖြစ်ပြဲကြုံတွေ့ခန်းစားနေရတာတွေအလုံးပြီးဆုံးသွားလိမ့်မယ်လို့ကြုတ်ထင်မြင်တယ်။ဒါကလည်းမောင်ပြတ်ကျော်ရဲ့သဘောဆန္ဒတိုင်းပါပဲ။ဒါပေမဲ့မောင်ရဲရဲ့ဖြစ်ပြဲနဲ့ခက်ဆစ်စင်တူတဲ့ဖြစ်ပြဲမျိုးကြုံပြင်းမနာပမာနေခဲ့စဉ်ကကြုံခဲ့ပူတယ်။ထောင်ပစ္စည်းအရောင်ဝက်သမားတယောက်ဖြစ်တဲ့အောင်စီမှာပြင်မနာမျိုးနဲ့အတွင်းရှိဆင်ပြူတောင်တဝဲကိုရောက်လာတယ်။ဒီနဲ့တဝဲမှာခစ်သစ်တိုက်သမားတွေခြေရှင်းလိမ့်နေ။အထူးသဖြင့်
ต้องมียาตังหูตรินจินเนตเลี้ยควินตังเลี้ยทวินตังเลี้ยควินตังสุดเด็ดตังเนี่ยสิบชิวตังตัวเองมาเช่าห้องเจ้าเสือเลี้ยยาสนุนรอมยากูตัวยาลิลูสีบอยตมาบีบีล็อบัสต์ตมิดเดอองซีมากูรันดูพ่อจีทับนาพ่อจีซาดิมยากูทุ่งช่างจีเดแต่ช่วงส่วนยิ่งทิ้งติงสาวชาวตัวพ่อสิมยากูบาช่างกุยมีดว่าใต้ตัวเลยก้มมือลิมยากูด้วยยิ่งผิวชาเลยดูสาวพ่ออยู่จีเดเช่าห้องต้องสอนพี่สิมยากูตุ้งทางอ่ะลุยเย่ช่วงเงินเชื่อมผิวเดกูเลยเอาสิมาตุ้งได้ก็ตัวเองมามามัวสุดตัวลุยเย่เดียวในตัวนั่นหมายจะเลี้ยงคนต้องให้กูชอบละเลยโฮมาลันดูยาเร่ซิมิวตังกูเล่ตัวเช่นสีแดงมามูเอรามันได้เพียงแต่เนิงก็เรื่องนี้ไม่เล่านายยันเล่ได้เด้อตัวจีจ่ายเอาลามามูชาเรลี่จะนอนดูว่าเล่เอเดตัวปูมาเป้ซิมิวตังพ่อกูชอบด่าน้องมือส่วนน้องไม่ชอบผิวดีลูเน่น้องตอนนี้มันน่าสะสมเอาสีเน่มามูรู้ซิมิวตังคีกูเชื่อสังเกตจ่าเร่ดีอยู่กันรอซีวันอยู่รู้ขอเร่โฮเย็งก็เช่นยิ่งน่ารู้ขอเลยมิวซาลีเชติฮานเนเชริปาโรสกันชาเกเรนยาปอซิมชูดอริจวาเรโกวิมิพิสิจาโรสักเห็นด้วยเพื่อเลียร์ด้วยพิสิลูประคันพิเศษน้อยยะท้าจะแม้แต่มิวซาลีน้องพิจาเรเชติฮานเนเชริปาโรโกลูบีซิมชูดอริโกในเนื้อข่ายเงินละที่ประมาณสิบเอ็ดตันด้วยพยาดีกันเลยแต่ไม่จังด้วยจีเบนเนาะเซวินซาพยาเลกองตะลุมาตาเสียรวยติงานซาတွေလဲတီတမိုင်းတဲ့မှာတူးနဲ့တွေပါသွားကြတာပဲစင်ဖြူတောင်းစွတ်တာလဲအမှန်တော့မြို့စာညင်အောင်တို့စင်ဖြူတွေနောက်ကိုလိုက်ကြရင်းနဲ့စင်ဖြူတွေကပြည့်စရာမြင်မရှိတော့လို့သူရဲ့ရှေ့မှာရှိတဲ့တောင်ကြီးကိုခွေးပြီးတော့ဝင်သွားကြတယ်အဲ့ဒီစင်ဖြူတွေခွေးပြီးတော့ဝင်သွားကြတဲ့တောင်ကိုအခုချိန်ထိစင်ဖြူတောင်ရဲ့စွတ်ပြီးနာမည်တွင်ပြီးတော့ကြံခဲ့တာပေါ့အောင်စီမှာအော်ဒရိုင်းပြက်ကြီးတစ်ခုရဲ့အနေဝဲလက်ပတ်ကြည့်မိတယ်။တနေရာကိုမြေကြီးပေါပေါကိုနေမိလို့မောင်မိုးခေါ်ဖို့လက်ကြည့်တော့ဇေယတဆောင်ပေါ်ဝဲထိုင်နာနောက်တွေ့ရတယ်။သူကသူနားနေပါစီလေ။ငါဟငါပဲဒီမြေပေါပေါကြီးကိုတူဖို့ကြည့်မယ်။အောင်စီမအော်ဒရိုင်းပြက်ကြီးနေဝဲထိုင်ချပြီးတော့လက်နဲ့ခတ်တသောတူဖို့ကြည့်တယ်။ထထောင်တသာခန့်ထိတိုင်မြေသားကပေါ့ရရောင်ရှိနေလို့ဆက်ပြီးတော့တူဖို့တယ်။ထိုစင်မှာမြေတွင်ကအောက်တိုင်းဘက်ကိုဆွေဆောင်သွားတယ်။ထွန်ခိုင်မှာတန်တဲ့လူမကြောကြောရှင်မြမြတ်တစ်ခုကိုအောင်စီဆန်းတက်မိတယ်။ပါလေးလေအောက်တိုင်းပြတ်တဲ့ဆက်ဝင်သွားတယ်။လက်နဲ့တော့ဆက်ပြီးတူမရတော့ဘူး။တခုခုနဲ့ဆက်တူမှာပဲ။မြေချင်းကိုသူဆက်ပြီးတော့တန်ချောင်းနဲ့တူဖို့တယ်။ထိုအခါမကြောကြောခပ်ပပရှင်မြမြတ်ရကိုရယူနိုင်တယ်။ထူးချုံလေးနဲ့တွေ့တယ်။မြေခဲမြေစီတွေကညိနေတော့ချက်ဟောင်ပြစ်စီလာပါလားခွဲခြားလို့မရသေးဘူး။အိမ်ကျမှပဲတခြားဆက်ကြောကြည့်တော့မယ်။ဒါနဲ့ပဲအောင်စီသူရဲ့လက်ကမ်းဘွားနဲ့ထူးချုံလေးကိုရစ်ပတ်ပြီးတော့ထည့်တယ်။နောက်ထပ်တွေ့ရလို့တွေ့ရညာတန်ချောင်းချေပြားကြီးနဲ့မြေကြီးကိုထိုးဆွားချက်ပွေးကြည့်သေးတယ်။တနေရာမှာမာကျော်တော်ရကိုထပ်မံတွေ့ရတယ်။မြေကျစတွေနဲ့ကြပြကြရဖဲထုတ်ကြည့်တော့ဆော့ဆော့တွေ့ခဲ့တဲ့တူးချုံနဲ့မတိတ်မိချင်းခက်ပြပြတန်တဲတွေ့ရတယ်။ဧကန္ဒာဒါဆော့ဆော့တူးချုံရဲ့တအိမ်လေးများလား။မှန်စမ်းအလိုဖယားဖယားဘလို့ဖြစ်တာလဲ။ခေါင်းထဲမှာမိုက်သွားပါလား။ငါရက်နေတဲ့မြေပြင်ကြီးကလှောက်ခသွားသလိုပါပဲ။မြေငလင်များလှောက်သွားလား။အောက်တရိုင်းနေမှာထရက်ပြီးဦးခေါင်းကိုလနဲ့ဖိထားတဲ့အောင်စီနီကိုမောင်မိုးပြစ်တပိုင်းရှောက်လာတယ်။ကောင်စီဘာဖြစ်တာလဲ။နေပြင်းလို့ထင်တယ်ဘလို့လဲတတလား။ရှားပါတယ်ကွယ်ခီးကလည်းပန်းလို့မိုက်ကနန်းဖြစ်သွားတာ။အပြင်းလန်းတစ်ချောင်းမှအောင်စီကိုလက်မိတ်မသားဖြစ်တယ်။ထိုနေ့ညမှအောင်စီတယောက်အပြင်းပြားတယ်။အပြားမှရှင်းရှင်းမပြောက်။ဒီလိုနဲ့သူရန်ကုန်ပြန်ခဲ့တယ်။ရှန်ကုံအင်ကိုပြန်လဲရောက်လာတာနဲ့ဆေးတောက်ပါတောက်နဲ့အနေငယ်တက်တလာလို့တခုတော့ညမှာဆင်ဖြူတောင်းအားရှာခဲ့တဲ့ပစ္စည်းများကိုသူဆေးကြောတဲ့ကြီးညော့များကိုချွတ်တယ်။ချစ်ဟောင်တအိမ်နဲ့တမြောင်တချောင်းဖြစ်နေတီကိုအံဖွဲရတွေ့ရတယ်။တမြောင်ချွန်လေးမှာနှစ်ဖက်သွားဖြစ်ပြီးတော့မြော့ချောင်းနေရာမှာမှန်ဆောင်နေတဲ့
มวยกเลือดคางกูทิ้งทุกท่าเลยเข้าใจแต่ยังไอ้มาเจ้าทุกท่าเลยสายสุยตัวได้สิตัวเจ้าได้ปลาลูกได้ไปยาเลยตาสุยลุงแกได้เนปังกูยาจอลก้าจะไม่เต็มยุสานยินเอาเด็กก้าเจ้าได้ไปยาแต่ยังบ่ถ้าเด็กเอวเชี่ยงพิสิสมันไหมมันน่าเพียงจะมาเดียวจีเราสุสิกูทบยาไหมทีลุงเนี่ยตัวไอ้พี่แกได้ตชื่อชื่อบอลอะไรมุดตรงนั้นลงลุ้นตั้งจีกูองศีจ้าเลยองศีอายุสุสัยมีตัวดานเนี่ยซิมผิวตังเย่มีตาปอปอก้มเย็ดเทวมีข้าเนี่ยเดชเชี่ยวเจ้าที่ดอหงจิตคุยเย่ที่ดอจีเย่เนี่ยเป็นมาตัวแกตัวพี่สี่ชื่อเนี่ยเดทำยังตัวเนี่ยแต่เองตะคุตาตางาชาพวยเนี่ยเดชเนี่ยบางกุยอาจอกาทำยังเนี่ยแต่เองไหมตาได้เสียกังกังลงงาด้วยยาดาไปองศีมาควงตาอายะกับยากายาเปียบีดอก็อยู่เดทุ่งเสมาตู้เย่เป็นมามุดดนตรงใจอะไรเจ้าที่ดอจีนี่มาจิมาลาเดเงาเหมือนในตะเกามันพีบีดอทลาลูอองศีมาตู้ยาถาเดเชื่อมจิสีกูมันลดดันสกังบีดอเชื่อเตยเอาปีเดอันพ่อยาเบเจ้าที่ดอนี่มาทบลาเดเงาเหมือนในจิมาองศีพี่ยานากูตะเป็นชนเดียมากูตะวัววัดเพียงเพียงจอบีดอถ้าจะมากกว่าปลาเลยนอกส่งเปลี่ยนลอยเย็นในมาองศิติยาตอนส่งตะคุมาเอากรุบโยชาตัวใดแต่ขันซายาไปรอจะเปลี่ยนชอบชาสอนในอ้อยมิดเลยตัวเล่ตัวอ้อตอนในตัวเริ่มเพี้ยนโนละเลยกูบูเชงกาชิชิต้าปุ่นในบีจีอันส่งกาเล่พาผู้หลุดจนในเดปลาเลยทนายเว่ยฮาวเดลองสู้เย่ทีตะคาแต่ไม่สงลาบ่าวฮารีพิสินคู่เบียร์เลยเอ็ดเอาเสียจีบ่าวันแรกฉันเลยเปลี่ยวทงสันได้ขมยามันน่าเสียบุมีอยู่หลายแก่ได้พิสิริการะนักคู่สโลอแมนดูยี่เบแต่เป็นแม่ซิมซิวตังดูเลี้ยงคนตังดูปากายเย่ตั้มยังตัวมีอาชามามือตะกอมันสาวในปงดูยี่กะลองซูบ่าวเลยที่ตั้มยังเอเน่ตั้มยังกาบ่าวได้ทุกชาวมูชิเลยเปลี่ยวสันบ่าวป้าไม่พี่เบาพี่สีเรียกอามังกันป้าพี่นายฉันเด้อไม่เล่าเธอมาจะจำมาท่านเนี่ยอามียนซงทบยันไล่ยาวดีประมาณงาสัตว์เลยชิดเดงาสายเป็นแม่เอเดียวตัวเลยป้าละหากว่างาเลยขยิบลูพี่นี่เด้ลองสูเย่พี่นายเองฉันก็เอาเวลากูไปช้าไปป้าละฮอดีพี่สีเรียกมินซี่มาอักเข็มเฮ่ามาเล่าเนี่ยมาเล่าเนี่ยมาท่าแก่ป้าเนี่ยเอาสูเย่ที่พี่สีเรียกงานแล้วมาขันทายเอบูฮะป้าลุเลยลองสูที่ทำยาวเองแน่ทำยาวเล็กกูป้าลุแล้วมาขันเชิดอะไรเอดีเลี้ยควินตองดูซิมชุนตองดูปะกะเชี่ยหางพี่สีเรียจังซาเต้นดัดแดงสีตาจังมูอเมียนซงทบพี่ด่ากองซงไปทุรทุชาเลยเตี้ยวจีลองสูเอ็มมาทักแกด่าในนาเรมามวยดวนตองจ้าเลยตัวเองก็เปลี่ยนยุคใช่ไหมแล้วมีด้านหนึ่งเป็นมิลเลนเนบีตอนนี้ก็สักก็รู้ป่ะเป็นมันเนลุสักต่อไปจะเอียทเวขนาดยังไม่เนี่ยองศิยะจะอายุมาเรียวจีเย่จังซาตินเนสุดาสกาเป็นเด่นทันเนดีลูพิมยาจะมาเป็นองศิเป็นมันมุนเนเอเปียตัวเลยถ้าเป็นแม่จะจำเอียบาบุช่วยกันนั้นจะลองสวดทบลาเร่มุดดนตันจินเนตุดุตำยำยาจูเรมาทวนทุกทาเร่มุจงลิมาปีเปลี่ยนสวดตุเย่จิมาลาตอบเพียงชิคุทางบีเอาเสียกูบอกกูเอาไปซิมูเชยท่าเลยมวยมวยจีบ่าละดิจะข้ามาเอาสีเปลี่ยนล้อทับเบียบูมันในดอกบูทับเบียบูในเนตตาอันแดงเงยลูกชาดันเนตุยเฉินบะปอมาจะจันนานาคุยบีตุขุนนี่ก็เพียงชิคุบีมูท่าเลยงั้นเวนจีกาเป้าชาเลยมาที่จ้าเป้เอาสีมาสอดจุ่มยาเปลี่ยนมีเดยิ่งส่งมาตุสสะคมีเดตัวพี่ชอบจากมูดัวคันดากูตัวเจ้าอันนั้นลิมยันสวาซิวินตัวจ่าเลยน้องสมาเอาสิตัวพี่ชุดตัวลีดอเลยตัวเย็นเล่นเนงงมวยจิโก้ตัวตาเด็กจีสวยเพย์ยันจูซาเลยงมวยเด็กจีก็สักขนาดตัวเย็นเด็กผู้กูเป่าชาเลยมีจานเนทุกขยันตลอดคันดากูตัวคู่ลงปูลองตัวลูเจ้าอันเล่นอันเนอเฮมิบีไอยาธรรมานีก็ยงทามิลีเลยตู้เฉินเปิดเปิดมาทำยาวเองเนี่ยท่าตัวเล็กอ่ะชอบกันเอาผิวจ่าเลยพยาไอ้มาเตะไปรอเส้นลาบ่าละเต
เตจาบีดีดำยังก็เจนซาเต้นเด็ดดำยังเลยเป้มาพาลูกเต้นเลยทุกเกษานะปัตตาบีรอองซีเปลี่ยนเลยยาวชิลาบีตัวเย่อุลีพิตูดอกดาเมฆของกูจ้องส่งชิมเปียเลยตัดตัดลงมีมิจฉาองกูสวมมาตัวรับอุลีเย่เอรินยามยังก็สวยทุกคนลงมีมิจฉาคันทายาเด็ดแต่เป้ปูลุลุเอียบอกาลุลุเนียร่าตั้งยาลงเป้ก้องบาดเลยว่าตอนนี้เอรีเชื่อหอมจิตสีเลโก้เหนียวดีประกุตัวไปไม่ช่างถูกบ่หูละแต่ตัวไปรอช่างแย่ตัวมาเลยอุลเลย์แต่ขาเร่เป็นมนาโคตันลาบีนอกจากนี้บางโมก็ขอไปรอนกมูลานี่อยากมีชีเดมาปนสามเปียเปียนไปรอเหนียวถ้าไปแก่เลยเอรีตัวมาจิงซารีเปียตัวตัวเด็ดทีเนี่ยพี่น่าด่าเลยชูพี่ตัวโลโก้ตะขาเร่เจ้าตัวเลยอุลเลย์ทงดำไม่ข่องเยสัจจิกันในมาเตสิงเนี่ยเอาไปสิมาตอนกำบายังกูใช้ขลาร์เร่แคลนบูตลิมยากะฉันพันฉันกาสกับยอดตันเดชูทงดำไม่ข่องเยสัจจิกันดึงกูเป็ดเดินลุ่มยันนี่เลยดีลูชิดเอ็มมองพี่จ๊อแต่ชูเชี่ยวพี่สีดุยดีลูจิงจามิวดุยชิดเอชูเงินไล่ได้ตัวกูสิโตคารีอเมียวเมียวเป็ดเดจาร์เรอเมียจีบอแต่เป็นแม่ปัญชิแม่เชื่อองค์พิสิรุเลยตลอดยมยาชิดจ่าเลยทีเดียวมองยินส่งยาจักกูไปไปนั่นนั่นชาลุยจ่าอ๋องของที่อยากตื่นใจในปัตตาเดแต่ไม่ยินจองเท่าทารีอัตโนบัติสองบาทเลยเนี่ยไม่ได้ไม่ยาวเลยกูซาจิได้มาเจ้าชอบหวยจิแม่เอไอยี่จิดามองยินด้วยหลายพี่ยากูไม่ยอมเข้ามาตีใจเชื่ออยากได้พิจิตรกูจะมาพิจิแม่งามาเลยกูมาเบื่อจันนันจะพิจิตรบีสายมาเลยเต็ดเชชเปียมาเลยแบบสิตะเวงเวงดีช่วยจะเข้าเล่นคู่กูจะไล่ป่าเลยเปียมีดอกเป็นสายแม่กิสาเต็มยาบ้าละมาต่อยน็อตตะป่าเปียแม่เก่งเบ้ในสามบ่าวมันเปียจ่อยเย่ดีเขาได้ยาเต็มใจจังกูเป็นรูปแบบปกติบีสายจะเป็นเนื้อเล่าชาจาเลยมองยินตีตะเราล้อล้อเสสเปียปียสามบ่าวละสายจิตตีเอาเปียปียจะไม่สนเด้อจนเผ่าเทมุตะคุณเนท่องจ้าสิงกระเดะท่องได้มาตีคุณยาเคราตุนเมียอุบุมาเนเปเปมอยวาตาเดียวปะลุตะมุจีเนนชีจานิเดะอตะคุณเนเซกันชีเดะพูยเบะท่องได้มามาจำมามาพิยากาจนเนอนิกันนิเคยาเดอุบุมังกูอตะไหนสมจุสุสชอเกเปเมตุยยอกาจวนิบีนอกสมจนเจสุสตอนิเนะกองเตียตินใจเนสนวนิเดะปูตุเรยอุกุกูยมยาเคราปะเอดีนาวดอกายาติทีปีซีเดติทีเวอันเนเจรนาพิสิตะชูฮาปูตูเรเยยกลองคันนามาชิเนจองเนตวายอกตูพอชูเงินลุยชาเคยิงตองปงปงตะปงกูปูตูเรเนเปเปมอยวาตาเมียตะเปหลุดันเปโพเนอะเมียเปเวพูกูเลจโนโตเตชะชามาทาเกบาเรนาวตะเนญะเปมาโยกะปิ่นทะมีอุโบมันเตซงตวายเกบาเรเสียยิตองตาเมนข่องมาตุยเยชิมาละเพ่กว่าก็ไม่ไปรอเปลี่ยนสลับยัดจบยอบยาได้กองทัพอยากตื่นใจเย่จะส่งตัวซาสลังกูเสื่อวินซาซวาน่าใส่ทองมีเด้เสียจีเย่จะนอนเสกช่อไล่ป่าบีกองทัพอยากตื่นใจจังกูตียาตีพิสิมาตียาตีพิสิจะนอนละเถกะช่วยจะกองกูตู้แย่หมู่ร้านในยามาเป้เปลี่ยนท่าเป้ปุจะนอนส่งเพชรชาไล่บีกองทัพมองเพชรจ๋อเชี่ยหอมพิสิสุดเลยก็ใส่เฉลี่ยมาตะขาเดียนเจ้าดุมาตีนายมันยังนายได้พิจิตรอันยาจีตะขาตะลิมยันสวยยิ่งกูเตยลุชนะพิสิกากูละเทกูชอบลาบีมาแล้วลุส่งจงแกยาดารีแหละยาจีชิบาร์เลยกูในยอดตาสกาก้องในจ่าเซมาเรียนเดียวเวลาไปรอต้องตามไม่ข้างกูเสียมาท่าได้สาวดีชาบาบีเสียนอกเธอสร้างบ้านมาดันรีเนเน่ปะปายาเสียชิลูดินเนียนเนลาจนอจูดีปีเสียเองก็ลาบิดอปุ่นเลยป่ะไหมเอมองจีมองเจสุเบดีโลเนทุนเนียปะมาต้องดามเองเข้าทางกูซาจิได้หมู่เลมองจีมองมาตั้งสิงของได้อยากตื่นใจในปัจจัยสาวสารันวิชาวลาเลยเปย์เปลี่ยนชาวมาซิซิมีเบมังวิมีคาซิซิมีเบของได้อยากตื่นใจเย่ตะไมนี่ดังพึ่งกะตัวนี่หมอกงดูพี่จะเย็นนี่เนตอนนี้สวยยิ่งเชยเต่าตัวนี้หมอกงดูพี่ชิดหัวอัดเด
เปเปมอยอดาโรเยสาติมหาพัชชุตุเยนาลงเตปุสงกูสวกไก่หลุยันไลเตไดเมลุงเกเดนิปาว120คันกะอังกฤษเมียนมาตะเตยสปวยปีมาตุจุมะคันลุตอမျိုးชีตายินดาริเมียนมาปีอนั่นเปียนมาหนีปีนะแชริกูต้นหลั่นตักไข่แกจาเร1776ခုနှစ်မှာစပြီး1790ပြည့်နှစ်တွင်မြန်မာမြန်မာပြည်မြဝကျွန်းပေါ်ဒေသမှာခုခံတွန်းလှန်မှုတမိုင်းများအနက်ပေပင်မော်ရွာတပ်ဖွဲ့တစ်ခုတွင်ပြည်တခြားနယ်ချဲစစ်ပတ်ရရှိသူကြားဆောင်ခဲ့ပူတယ်။ဒီလိုကြားဆောင်ခဲ့ရသည့်ကိုလက်စာချေရညှို့ဖွဲ့သောနေ့ဖြင့်ပြည်တခြားတပ်ဖွဲ့တွေကပေပင်မော်ရွာရှိအမျိုးသားယောက်ျားသားများအလုံးကိုရက်စက်စွာတပ်ဖြတ်ပစ်ခဲ့ကြတယ်။ဒီနောက်မပြေနိုင်သောရန်ညွတ်အခါတာတွေနဲ့တေဆုံသူတွေရဲ့ဥကောက်များကိုဖျက်ပြီးပေပင်မော်တင်းချိုင်းမှာစုပုံထားရှိခဲ့တယ်။တောင်တာမင်းခေါင်ကောင်းတရားတင်းချိုင်းကိုဖတ်ရှုလေးလနေရှင်မှပေပင်မော်ရွာရဲ့ငွေချိုက်တန်တွေကိုကြားရောက်မိတယ်။ဒါလည်းသိလင်းလဲဆုံးချုံခဲ့တဲ့မုတ်ဆူမမိခင်တွေရဲ့မျက်ရည်တွေကပေပင်ချောင်းရည်ကိုဖျက်ကျော်ပြီးတော့ငဝေးမြင့်ကြီးစီကိုစီစဉ်သွားသည့်ကိုဒေါက်တာမင်းခေါင်မှန်းစားမျက်ရောင်ကြည့်မိတယ်။ဆစ်ဆက်လီတတိတူပုတ်ကလုံးတညင်စားတဲ့နှက်ငက်ကလေးများချောင်းရည်စမဝဲပြန်နေ။ဒီပေပင်ချောင်းစမလှမ်းမြော်ကြည့်ရင်ကုတ်ကုတ်ပင်ညောင်ချက်ပင်ပကြီးပင်စားတဲ့မှန်မှန်ညွညူသစ်ပင်ကြီးဝါပင်ကြီးတွေအုပ်ဆိုင်နေတဲ့တင်ချိုင်းတစ်ခုကိုတွေ့မြင်ရမယ်။ထူးခြားတာညေပုံမှတိုင်တွင်နဲ့ပြက်စီထိုးထိုးတထောင်များကြမှာအရွယ်တူအုတ်ကူလေးများညောင်ပင်ကကော့ပင်ကြီးများနဲ့တပင်အုပ်များရဲ့အဝဲစစူပွားပွဲရှိနေတဲ့တင်ချိုင်းကြီးအားတမူကိုထူရှားတယ်။တတိရှားရှားဂယုဆိုင်မှတ်သားရရင်ထိုတင်ချိုင်းအုတ်ကူများကိုရေတွက်ကြည့်မယ်ဆိုရင်တရနှလုံးတတိတွေ့ရှိရမည်ဖြစ်တယ်။ပုံမထူရှားတာထိုအုတ်ကူတင်ချိုင်းရှင်များမှာအရွယ်ကောင်းယောက်ျားသားလောင်းတွေသာဖြစ်နေတော့ကြောက်ပဲ။တင်ချိုင်းအုတ်ကူများထဲမှာညမစိတ်ပင်ကြီးများတွေ့ရကြနေတဲ့ညောင်ပင်တပင်အောက်ရှိတင်းညံအုတ်ကူကြီးရဲ့တလုံးချေဝဲအသက်40နှစ်ပါရှိအမျိုးသမီးတစ်ယောက်နဲ့ဆက်ချင်းနဲ့ရွယ်ရှိမိန်းကလေးတူတူကြောက်စရွတ်ထူကြီးများရှိနေကြသလိုညင်သက်နေစပင်နောက်တွေထုံထားတဲ့အသက်ငယ်ငယ်မိန်းကလေးမှာဖြစ်အင်းကြီးမဲကြီးကိုဝတ်ဆင်ထားတဲ့အမျိုးသမီးကြီးလက်ကိုတာယာဆွဲကိုင်းနေအမေနေဝင်တော့မယ်ပြန်ကြပါဆိုလားအမေရဲ့နော်အဖေနာမှာဒီလောက်နေရရှင်ကျနပ်ပါတော့အမေရဲ့တော်ကြာလင်းစိမ့်မိပြီးတော့ဖျားသွားမယ်နောက်နေ့ရက်ပါမလာရပဲဖြစ်သွားမယ်ဖြစ်အင်းကြီးအနက်နဲ့အမျိုးသမီးချင်းမှလှုပ်ရှားသွားတယ်တစက်ထဲမှာသူ့ရဲ့ချေကအုတ်ကူထမသရွက်ချောက်လေးများကိုကုန်လင်းပြီးတော့ဖယ်ချတယ်ဟုတ်တယ်တော့သမီးလေးမမေသာအဲ့ဒီလိုဖျားနာသွားရင်သမီးရဲ့အဖေနဲ့အကိုတို့ရဲ့အုတ်ကူကိုမလာနိုင်ခဲ့ရင်သမီးလေးကမပြတ်မကွက်ဆက်ဆက်လာပါကွယ်ဒီနေရာဒီနေမြေဟာသမီးတို့အဖေရဲ့သမီးတို့အကိုတို့ရဲ့သူတို့တဏှာနဲ့ပြတ်သက်ပြီးခေါင်းပြတ်ရှူသွားကြတဲ့နေရာမို့လို့အမေလာခွင့်ရှိသလောက်လာပြစီကွယ်တကယ်တော့ဟောဒီနေရာဟာပေပင်မော်ရွာကရှောက်ကြမှန်သမျှတည်ဆုံခဲ့ကြတော့နေရာမို့လို့မမေမလာဘဲမနေနိုင်ဘူးမြို့ချစ်သူရဲ့ကောင်တရားနှစ်ယောက်တို့ရဲ့ဥကောင်းပြတ်တွေကမမေတို့ပေပင်မော်ရွာသားတွေကိုမျက်ရည်တွေစီးကြပြီးတော့ကြည်နေတခါတခါမှာတော့သမီးတို့အဖေဘုတောက်ထိုင်ရဲ့တောက်ခေါက်တန်နဲ့မြင်းဆိုင်တန်တွေကိုတော့မမေကြားရတယ်။ဒါကြောင့်လဲမမေတညာလေးကိုအလွန်ပြေမကြမကြလာခဲ့တာပေါ့ကွယ်။ငါတို့ရွာမှာလောက်လောက်လာလာယောက်ျားဆိုလို့တယောက်မှမရှိတော့ပါဘူးသမီးရဲ့။ဒါပေမဲ့လာပြေလာကွယ်ညတစ်ကောင်ရန်လို့ဆိုရင်သမီးတို့အဖေဘုတောက်ထိုင်ရဲ့မြင်းခွားတန်ကိုရွာပြင်တင်းချိုင်းစကားနဲ့ကြားရတယ်။တခါတလေဆိုရင်ပေပင်မော်ရွာစီရုပ်ကိုတော့နှစ်ပတ်သုံးပတ်လောက်မြင်းကြီးစီးပြီးကဆုံဆိုင်ပတ်သွားတဲ့လူတော်ပြောကြတယ်။ဒါကြောင့်လေအခုလိုခစ်ပြက်ခစ်ဆူကလာကြီးမှာအမေတို့ရဲ့ရွာကိုတခုတည်းများတွေမလာရဲကြတာပေါ့။ပေပင်မော်ရွာထဲကိုလူစိမ်းတွေဝင်လာရင်ခေါင်းပြက်မြင်းစီးသမားကြီးတွေကထွက်ထွက်လိုက်တဲ့လူတော်ကြားတယ်။တောင်မမေကတော့မကြိုက်ဘူးလက်သက်မခံဘူး။ငါတို့ပေပင်မော်ရွာသားတွေမျိုးရှင်းနိုင်ငံသားတွေဟာသူရဲ့ကောင်းတွေမို့လို့တေရင်ငရဲမလာဘူးသမီး။ကောင်းရမွန်ရာပုံပိမှန်တွေမှာရောက်နေကြမှာသိကြတယ်။အဖြစ်ပြက်တွေမှာ6လခန့်ကြာခဲ့ပြီ။ဒါပေမဲ့ချင်းငိမ့်မဲ့ရဲ့နှလုံးတဲဖို့ထဲမှာပ
เป็นมอชวาตาเรียชินิพยาพิสูมยากูมันได้ทันเดกาเป็นพิจารณาเกเรจ้องยาเกตุมันมาถึงถึงชีเดเช่นกาลาโรมิมารีที่จูซีเปาที่นั่นเปียบีในการตะวันลงจนตะบ้าปัวกูตัดเสียงยาวในเชิงเบ้ช่วยมิโรจิมาต้องตัดสายเป็นลูกเช่าตัวเองกูรอเข้าลงตันเลตเคบีซีโรตันเลสเคบีทุนยามากลาสบาริมยานเนสขยาตุตันเมียวพิจันอังกฤษตามยาชิมพังเดมีปปันดากูเชนยินยิชาบีรอตะเจอเจอมีตัวจาเรตันริมาจิซูมิมุนิเรนายกันรอเพียบยาลูและชามาเชยูตุลูอุดโหสุปวะจักขันเนเรแรงเกียจิโกมาตรีมาพิมิติลาเบยิ่งยุ่งเฉียนหลุดความมาไม่เอียดนั่นลงนี่ละสาแต่พี่อันตะแค่แค่เพียงเนี่ยด้วยแต่มาหกปุระเต้าไทยตีไอเชียกาไม่เอียดได้บุกเวมินดวงอาดูลูสัสสัจเจสัยมาหกมาขังคนดูเปลี่ยนแต่ได้เสียด้วยเนี่ยเหรอช่วยมือรอจิมามันเดินตัวปุโรทเนี่ยต่อจากนี้มีมาต่ออาจารย์มาต่อดาวเนี่ยดูบีหัวหน้าแกไม่ยิ่งงาดูใหญ่ชีวิตจะด้วยอารมณ์จะสีตัวเลยไหมช่างขมเอาจีกูยันหน้าพอลูบันไดสองทาร์เรยินซีลูเจแล้วมาทำมาอุดหูตัวล้านนี่จ้าเรอิงเกลย์สืบหูสืบตามยากูมีสองจีตะแค่แค่อันเดชเชจีนี่ตัวต้องทิ้งสุดเลยมีโยเชนลูทาจีกูตรีเบสกาเปียวสุดเลยปูเมย์ยองดูปูเปล่าดูลูซูการ์โรตุท้าวุริช่องยาปากาเจ้าปงดองซีบูกวยดองเน่หน่วยแรงต้องหนีปากูตัดตัวจ้าบีแน่ใช่อิงเกลย์และเอามาเหรอติซาเรามาคำบุษบีชามียายาและนาโกลูตูด้วยเนี่ยปองเกินทองดาบูทอดตัวจาบีเตียบาดได้เต่าเทยกองเดย์ติกองเนี่ยปูปลาโรกาเจเดทัดเดตายใครจวยเดงาเราอาจารย์มีพายตัวเนี่ยอาเมจานในองเต่าเทยเนี่ยมาเช่นยิ่งแม่รู้ไม่ตาสัวชีเดเมื่อตามชีเย่กูรู้คิดเยอะคิดสูจีเทมาเปล่าเล่าบีร้อนในทางตัวจ้ามาเลยนับบีร้อนเชิงลูเตเร่ดีร้องอารุเย่ช่ำโยสัตย์ดีพิเดเป้เป็นมายากูเปียนจ้าเมแต่เป็นแม่เมงกับยิ่งอุ้งเชนเนกูตัวสงสันเอริกาจอดจี้ยังไงเปล่าหรืออุ้มยาสันเมงาสายเป็นเลยเมเชนเนกังได้สวยเย่มินดูมิตาสูเป้เป็นมามาเป็นสมโยนิจ้าตาท่านเนบ่าวงาตัวตาเมงกับซิมันเป็นเดเมงกายอบลูซีซันเรื่อยชิเลตุเรงาตัวเสียชะงาลูบิโอลูลุดีช่วยมือโรจิมาไปคุกกับไปดูตื่นเลยไปเลยสงสารไหมลูไอ้ยินปูเมย์ยองดูปูปลาดูเนสตัวไปดูตื่นไปไหมดีใจเลยเปเป็นมามาในปีเมย์ลูตูกูสิยงท่านายฉันอ่ะกองส่งบอกกองไล่เดจันสิเสียชะตุเรชัวมาเชจะเอาในปีเดงาลูตูกูสิยงท่านไหมลุงแกรีกูสิยงบีรอตาเย่ละเย่และเวจีรีกูจะบีรอตื่นจากไปไหมไม่ได้เห็นเลยรองาดูเย่มีมาสุยมาเล่าหนีเลยสุดาเทนดูจะไล่ชิงสามบาปีมันน่าเห็นในจีมาตอนเกมาไม่ใช่เรื่องชิวแต่เงาผู้เพียงเนี่ยแต่ยูปงพี่เอ็งจีปอบานเนี่ยช่างจีบวยกูจะจังด้วยบีอัตานยูยันหน้าไวไวหน้าดันทันทันยันลงสู้สู้ยิ่งยูเฉินเต้าเทียมาตัวเอ็งสิ่งก็อาจจะเป็นส่วนสั้นทายาเลยยิ่งมองกบีร์และมาเท่าจีนเนมาจากเห็นสิ่งขยันเนี่ยตรงตรงเนี่ยสิ่งที่ตลาดเนี่ยพิจิตรชาอังตัดดอกจีดคุยิ่งผิวจีบมาสบู่ถูพอทอมยิ่งจีกูสังบีประคองเทวช่วยยังเท่าเด็กสิบีข้ามาเหรอเวลาจีกูเชื่อบีร์ต้นแบบยังโดดละบ้าข้ามาทุราเลยอาตาเนียนอยู่มาเล่ากองกองเนี่ยแต่โลกไก่บีลุยเดียวยิ่งยุ่งจีกูซีบีลูกอุจามาเต้นตัวทวีเชียวชิมพองตันซีลาต่ออิงเกลิสตามยาจางกูเลี่ยมยันสวาไซเนวิยาลาเลยยิ่งยุ่งจีกูอาตาจะซีเนลาเรตเอาไทมากองกูหมู่กันพาไทกูเจ้าด้อมิจิสกุสบีชัดเนี่ยปะชอบตะแคแคยิ่งยุ่งจีกันเลยนักเขาหน้าเป้ากูป้าชีเป็นชิลูยินเนี่ยน่าอยู่เลยเต้าไทยมายิ่งยุ่งจีทำอะไรไปพวกเพื่อนผิวหนีเร่มีมีอาจามากุยเกาซีซีหนีเร่เปเป็นช่องพิ้วกูขยี้ยี่ตัวยาเร่
ช่องเดินซ้ำทงทาเรอุกังทเวเชิงนุยเกตุท่านิโตกังบังซามาเต้าถิ่นเย็มยันอาจารย์เนี่ยและแพทย์หญิงลุงเนี่ยปีเดอร์ข้ามยาขุดสิทาเรข้าซีบัวผิวเลกะเลเบียชูมาตเพียบเพียบลุ่มเพียบเนราเลจิโลกังลาเรแต่แค่รอสังหารในดานีบาค่อยๆแก่เรซาดิมีกูอับยังขยิมาเต้าถิ่นตัวสันตะขันในมีตะคุลูเบหัวยาวเท่าหลังดานในดูเรนี่พี่รอมามุดเดอร์ทันยับผู้อุยดอสเกจิอุโมงเนและป่าตัวแกยามาคุณเอาส่งตีบัวเฉยมีเงียนิเวกุยันดอตมุบวานเนเส้นเส้นเปียงเลตุดันหลักเขตีได้ตุยสัตย์ดีช่วยกูรอตนี้มาไม่ชอบพี่ผู้ตีบัวเชิงกูได้ชิ้นใหญ่แม่เนและสัตย์เทียมยาไปเขบีตาจีตมีจีมยาชะลาเกเรทีนันนุยเชียมยาเนตาชกถุยปุลีนิเกลูมวยแชมป์ยีชัดเพียวมยามกุตันไหนเกบูอากูตีบอเช่นนับานเนเช่แตงนับาอิงเกลมยันนับผิวเรียพันซีข้อสองตัวจึงขยันลุมวยแชมป์ยีเปเปโมกูพี่รอเปียนชาวลาเกจินตัวอันนั้นไงมีอดอสิทิมิดเตัวเต้าตัวไหนเนี่ยแต่เป็นกฤษกาท่าแกตีมาดีเปเปโมชัวมาเต้าถิ่นตะมุขันเอาเย่ลูตูสู้ยงยามะชาชิทาตอลุมยากุเลยแต่ป่วยวันไหนพวกเยี่ยชิงกองมีพิลาโปตัวเลจิมไปยามะนักสงฆ์ยี่เวจะมาตุจงเอากูช่องในเด็กไม่มีมาพี่กูจะเล่แกเตียมไหมชาวเล่แล้วมาจะชอบมาขนาดดุมาไปยิ่งควาตันตันยันยันควายตันตันซีซีตะเวนูทาลาเลยยิ่งอยู่จีกูซีบีวุลาเรลุทาจีกูชาวดูชาวตาเรเซเว่นจะซาจีเลยทีมาปะชาวตาจีเองกูแล้วหนุ่มไปบ้านละดีแล้วมาจีแดงแต่ตัวเย็นชวนแล้วมาฉันเจวินเจเน่นักสองเพียงเอเมจิคุตัวอะไรไหมเอร่าชวนลูจีอุ้มยาสัญญาเอเมจิสุดเป็นบาร์ได้ปะชวนลูจีอุ้มยาสัญชีละเอออุ้มยาสัญสุราจะไปมองจีพักให้สามยาชีลูบาร์เลยอ๋อจันโดอูจีมันไม่บุกถึงเน่ชวนต้องไปกับมักสุมาตัวสัญญาตาเต้าถิ่นเลยทว่าใครมาน่าสงสารอินจิบอกะอันยูตมีดูสิ้นลาบิดออุ้มยาสันนี่ก็ชอบลาเลยประตูได้แล้วพี่หัวว่าเดี๋ยวยอดต้องไปกะมักสูมาไม่ส่งยาตาเลยอ๋อมันไม่บีหูสเกจีคุยมองลาบิดอขอตัวได้เต้าไทยฮอบีลาดีมาไทยนาเธอในพี่ดอจีมาเช่นในบริษัทเต้าไทยในปีรอมาโรอิงเล็กและผิวดีเชจินเล่นนี่บีแต่ชัวร์เลยไม่เจอมันนั่นเองกูอยากเปลี่ยนจ้ะแต่ชัวร์จ้าเราเลยใช่แล้วนะสักการ์มิโรตัวใหญ่ตัวใหญ่คู่ตัวจ้าบีอุ้ยอากูจะนอนดีอยากกูจะลาแกละขนาดใหญ่ดีอยากมาในไทยพูดปะอ๋อขนาดเลยอุ้ยเราอยากดูดอมังปูตุเรงกันเลยซาลอมาป้าเลยป่ะเลยอุ้มยาสมาพอตูเรนปีดอสาวกอดันจาพัชชูเรปีดอสาวยาโกเปียงเข้าปีเต้าถิ่นยันนาโกอังอสวาจีปีดอพอเต้าถิ่นกะตีพอเฉียนยากูยังรอตั้มูดังเช่นในบาปอลาพยาอารุยาแต่คงตัดดาเบตูเรนเยซาเรกาได้สุยอุจิโดะอัตันทันหลุนบอพอเต้าถิ่นลุไปยิงยากูยังรอตั้มูเดียวจอดอยู่มาเช่นในเมสุยเป็นลุดโตบงตัวตั้มยาริลายจารอมาเลอุ้มยาสังเยมยันนากาจิลินชิมติอานะพวกเต้าถิ่นนุตมิตาสุลงตัวดูเปเปโมยามาลายองนุแทนจาเมลูติอารอความยาววันตาพิเดติลูเนพวกเต้าถิ่นเปลี่ยนตัวบีแต่พักขันจามานอนเลจีตงซีเปเปโมยาเรโกเซมเยชาวลาเรนอนเลจีตงซีมาชวาเลแลมาจีแตงหุยเอาลาจาบีชาลูจีอุ้มยาสัญญาเองเนี่ยมันละมันการมาชีเดเชี่ยวเองจีซีกูมองเห็นตัวแกเลยเออจีมาเลยลูมันเนร่าเนี่ยการลาจากแกลูช่องเนื้อไปปองดีมาชิบแป้งน้องพ่อท้าเลยเองจีอยากใครข้าแม่ชิบาตีเลยเทนเต้นสาวช่องแม่ตื่นมาชีลูกุลมิวช่องเนื้อเรื่องเนี่ยต้องพ้นตัวลูกเพียงเลยมองตัวแกจีชาวเย็นพูดตัวเรื่องเนี่ยอเมริกาเองจีบอกพูดเอาเทนูตัวดอลลี่เชื่อเล่นต้องตัวยามแม่ทีเนี่ยมาพี่บูชวาตาเดชโคบีหวามีดอเชลเล่แม่นมส่วนดอมเลยบูชาบาร์เด็กขมยาจนารูปาตา
ชินลินตกตื่นบาเมอะแล้วก็จนเราดูชาวลากามาเปเปมอยชัวทาเรปูบิโดอะลุ่มยานิบาเมดิโลเลไปห้องมาเลมาตอกทะเยก็ยัวตาชินชินเมตะไนตะเมียวายวินกุญีลอกไก่ไปยามาบ่ปูตอกไถ่ปาลาเรมิตาซูมาอะญูตะมี2หยกอะญูตา4หยกปูตอกไถ่เนชินใหญ่เมรุลิมยาเยตาจีติหาเนตะมี5ลีမြတ်ရှိနန္ဒာနောက်အခိုင်စင်နှစ်ယောက်တို့ရဲ့အမျိုးသားလေးယောက်မှာပေါတူကိုစီဓာတ်ကိုစီနဲ့ခြံထဲမှာရှိတဲ့ပေါင်းမြဲခြုံရွံ့များကိုချစ်လင့်တယ်။မင်းကလေးတွေမှာလည်းချက်အောင်အင်ကြီးထဲမှာတက်ချင်းလောက်ကင်တယ်။တက်ကင်တက်ခတ်များကြမှာရုပ်ဖိတ်ကျစင်နေတဲ့လာယောက်မှာပေါတော့ထရဲ့အင်ဝဲခြံဝင်းကြကြီးတွင်ကိုထွက်ချက်ဖြတ်ကြနေ။အင်းရှိကွက်ပြစ်ကြီးပေါ်ဝဲပေပင်မော်ရွာသားတတိုင်းနဲ့ပိုတောက်ထင်တို့သားဖာမှာနိုင်ငံရေးစီးပွားရေးလူမှုရေးကိစ္စများကိုဆွေးနွေးပြောဆိုတယ်ပိုတောက်ထိုင်မှာပေပင်မော်ရွာသားတွေကိုစာတိသွေးစာတိမန်တကြွလာစင်မဲ့စီယုံရေးကိုပြောဆိုစီယုံတယ်ထွေချိန်မှာတမီကျော်လေးမြရှိနန္ဒာလက်ဖတ်သုံးထညခဲရှင်တွေစာတိများကိုလာပြီးတော့အဲ့ခန့်တယ်နေတာတူတဲ့လျောက်နှလုံးနစ်ကြီးမှာအနောက်ဘက်တော်တန်းကြီးတဲ့ကိုတပိတ်ကြီးငယ်များကြမှာမျက်နှာဝိုင်းနေကြီးဖြစ်နှုတ်ကိုဆတ်တာစားပြုံးနေပြီစိစပကြီးကချက်ကိုဖြက်စီနှောက်ချက်နေတဲ့မဖွယ်မရမြင်ကွင်းတစ်ခုကိုမြင်ကိုစီစိနှင်းလာတဲ့မောင်တီဟာနဲ့ရောင်ရင်ဖြစ်သူငဖြူတို့ချုပ်တရက်တွေ့မြင်ရတယ်ဘလို့ဖြစ်တာလဲငဖြူဟုတ်ပါကုတ်တီဟာရဲ့ဧကန္တမရင်းကောင်းနေပါလေလားမြင်ခွင့်ရမလှဘူးဈေးပြန်လက်တစည်းကိုဓာတ်ကိုက်လူတစုဝါရထားတယ်။နွားလဲပေါ်မှာမိမကြီးငယ်၃ယောက်နဲ့လှဲမောင်းသူဦးကြီးအာလုံးကြောက်ရွံ့နေတယ်။ဟေးဘာလုံးနေတာလဲနိုင်ငံအရေးချုပ်တွေနေချိန်မှာမင်းတို့လူတော်မီလောင်တော်ကြောင့်လက်ခံမောင်းထားခတ်တဲ့တခုတမရတွေကတမောက်ပါလားစုတ်ကြချဲကြစကိုလုံကိုမသွားပဲဝင်ပြီးတော့ချုပ်ချင်းသူပဲဒင်းမှာကောင်းပေါ်ပါတဲ့နဲ့တူတယ်အံ့ဘွားကြောက်ကြီးချောင်းကိုမသိပဲနဲ့ဒင်းအားပါဝင်ချင်ပါလားလှိမ့်လိုက်တဲ့တောက်ကွက်မြင်းပေါ်ကလွှာကနခုန်စင်းတာကိုအံ့ဘွားကြောက်ကြီးအာယုံလျှောက်သွားစဉ်ကပ်ပလာတော့ဒါတစင်ကသူ့ရဲ့ support ကိုကြားတယ်မောင်တီဟာရဲ့အချိန်မြင့်သောတိုင်းရဲ့ကြောင့်အံ့ဘွားကြောက်ကြီးသွေးပြစပြုတ်နေပြီတပည့်တပံများရှင်းမမလို့ထိမ်ပြီးတော့တောက်ခတ်နေပါတော့လဲကြာချိန်မှမလွယ်ကူဘူးထိုစဉ်မွေတကောင်လိုချော့တိုးဝင်လာတဲ့မောင်တီဟရတာချက်ကိုထိတ်လန့်တကြားခုံချောင်းထွက်တော့လေးလန့်စာပြုတ်နေပြီဖြစ်တော့ချစ်တကွက်ချစ်ချော့ထွက်သွားတယ်။မောင်တီဟရတာချက်ကကြောက်ကြီးရဲ့ဓာတ်ကင်လက်ကိုချက်ထိပ်သွားတယ်။ကျေးဇူးတင်ပါတယ်ကွယ်။မောင်မင်းကြီးသားဖုန်ကြီးပါစေတတ်ချိတ်ပါစေ။မိမကြီးရဲ့စကားတန်ကြောင့်မောင်တီဟလက်ထက်ကိုအကြည့်တစ်ချက်ဝဲသွားတယ်။ထို့အကြည့်တစ်ချက်မှာတနေရာမှာတန့်သွားတယ်။ထိုနေရာမှာမျက်လုံးကြီးကလွှဲဖက်မရတော့ဘူးအသားဝဝမျက်နှာတွယ်တွယ်ပုပ်အုပ်လေးများကနီနီရဲရဲစပင်ကိုနောက်တွယ်ထုံပြီးအရေကြီးလဲနေတဲ့မျက်လုံးလေးတစ်စုံထူးထူးခြားခြားလှနေတဲ့မျက်နှာလေးကမောင်တီဟာဘလို့မှလွှဲဖက်လို့မရဘူးဖြည့်အင်းကြီးအမေအောင်မှာဆွဆွန့်တရွာရှိတဲ့ချွေရင်အုံလေးကထိတ်လန့်မှုကိုမပြေသေးဟန်နဲ့နှိပ်ရှိမြင်ချီကျင်းသေးတော့ခါနဲ့ထက်စစ်ထမင်အောက်ဝဲစွန့်ကားတော့တင်ပါနဲ့တောက်တဲ့အချိုးကြလှသောအောက်ပိုင်းလှများကမောင်တီဟာလူလူပြိုရိုင်းလေးကိုညှို့ငင်ဆွဲယူနေတယ်။ငဖြိုးကတော့ထူးခြားတယ်မောင်တီဟာလူမဟုတ်ဘူးမင်းမချော့လေးကိုတစ်ချက်မျှသာစူးစိုက်ကြည့်ပြီးမျက်နှာတင်တင်လွှဲသွားတယ်။အော်တရားမိကြီးတို့ကဈေးပြန့်ထင်တယ်။နောက်တော့ကြတယ်နော်ခက်ကလာတိတ်ကောင်းတာမဟုတ်ဘူးတစ်ထက်စော်ပြီးတော့ပြန်ကြပါကျွန်တော်တို့ကပေပေမော်ရွာကြီးကပါထန်းတပင်ရွာဘက်ကပြန်လာရင်အမိကြီးတို့လည်းကိုဓမြလူစုတွေဝိုင်းထားတာကိုတွေ့လို့ဝင်ပြီးတော့ဟန်တာပေးခဲ့တာပါကျွန်တော်နဲ့မယ်မောင်တီဟာပါသူကတော့ငဖြိုးလို့ခေါ်ပါတယ်အာနာစရာတွေတော့ကောင်းနေပြီဟောတာနော်စာကျုံနမီကတော့နဲ့တဲ့ဟိုဘက်ကတော့မဲချင်းနဲ့ဟိုကမြင့်နေရတဲ့ညမိုးစိတ်ရွာမှနေတယ်ဟိုအမကြီးတို့ဖြစ်နိုင်ရင်ဒီနွားလဲမောင်းတဲ့သူကမရှိတော့လို့ဟိုးရွာထစ်ကိုလိုက်ပို့ပေးပါလားမောင်တီဟာအဲ
มังดีฮาตะซงตะยาเปียวพูปิสินนิเซมาและมังดูพูช่องอากาศนี่ถั่วลาเลยกูดีฮะตะไซลอดลุลุบิถึงเลยแต่ชอบีรอลาได้ตัวไปนำแม่ก็เล็ดลามาลานอซาเลยเอดีไต่ชอไต่ลาเลยมิงคลีด้วยยันนำมามันยังไงได้อันเดียร์เลยมีอาชีพกูดีฮะแต่เจ้ากูดีฮะยังต้องย้อนจุดเรื่องเช็คมาเจ้าเวนบีรอเช็คกันได้ไหมแต่ซูซาซาวะฮูกาไลปูไข่นาโกยินสันฟูตรีเบดาลังเงพิวปาโลเลนอซาสุดะไม่มาละเลยอะปารีพิโลเลงเงพิวง้าวมามันเบียวซะปาเลงเงพิวตัวเพื่อนรีอกูมังรีกะทายทะลุละแต่ซูยีงาดูทายกะเลยมันยังเบาเกวเอริฮาโกเจอรำฮอบบูกูติฮายะกูดีหายได้ยังไงเราเนี่ยรอเปรียบเลยมั้งเลยกูดีหาดูตาพายาตากาเปล่าทะเลสุดาเจ้าติสมัยอากูหากูดีหายอภิท้าส่วนเล่มขานายบุกูดีหายแต่เราเนี่ยเล่มขานายได้อันเดียมอยู่มือเจ้าตรีปีละท้าส่วนยังเอดีอันเดียกาเปล่าอันเดียมอยู่เล่งกับพี่นอซายะพาส่งมาจีเบ้งกับพี่ยังมีจีนในพยากรณ์ในสกัดเจ้ามองที่ห้ามาภาษาฮอลองจีทว่าดูตุงเงมอนจีเคมีเดนโนซาดูเยนวาเลนลิมาตบิงจีมยาชิยาโกชุกเววนตัวบีพิโลมีกุยกาพยักแกวตัวเลยงับพิโอมาเงงไงบีรัดจังเคเรมองที่ห้าโกปฏิมาตาเกคับบีส่งดองโยโย่ส่งมาฮอบูสนับจูโกตัดเดซอกันนิมาตัวพ่อโกตียาลงงามมองเลยทับิแม่มาเปลี่ยวเจ็บบูชวนเจ้าจีพิเนียดาเบตะเป็นว่าเป็นยาจามาทุบพ่อวิ่งเจ้าลาเร่ลายออกมามีคนงูยาจามาเนี่ยขับปะปะเพี้ยนเจนี่เลยทีนี้จามาเนี่ยที่แต่มองที่หาเดียวไอ้สัตว์ลูกไม่เช่ามีอายุมาเนี่ยเกี่ยงด้วยแค่เรนนอซาสุดแต่ไม่คลิกูมีเอาเนี่ยไม่เด้อเงาผิวยาสกาดันดีมาเลยเป็ดเด่นทันเลยไม่ยุ่งจีนในสยามบาลาที่เล่าโชว์ลาเร่ไม่คลิกเดียวกะตียาลงอ่อนลงนาบีโดชวนเจ้าจีพี่เนียเร่ส่งมาจีเอมีสุดาพี่ไหนปามละงับพี่ว่าตียามาตุยลูยงตุงเอจิตุยมีบ้านนับปากาเล่งับพี่ในสุยสัจจวัลนั้นเชื่อสันสิองโดสิชาเร่สิชาอยากเล่าเอาเล่งับพี่ว่าติสาชีเร่ชูตาเร่พักเห็บชิดตูบุดเอาทะเยและยงดับเป้พูตูตาอันยินเน่จับพูนาวามียาสุยโดกวีชวนตูส่งအမောက်ပြောကများနဲ့အပင်ချိုးတဆိုင်ဘူးသွေးအင်းမော်အဆိုင်စသည့်များကိုနှစ်နှစ်ဆက်ဆက်တိခဲ့ဘူးကြခဲ့ဖူးပါတော့လေကိုတိုင်ကိုကြတခါမှမကြုံဖူးဘူးမတွေ့ဖူးသေးဘူးဒါပေမဲ့မယုံကြည်ချောင်းကိုလည်းတင်းတင်းပပမပြောတတ်ဘူးဒီကိစ္စဖျားဟောမဟုတ်ဘူးလောကီပညာတသက်အိုးဘာပဲဖြစ်ဖြစ်နှောစားကိုတော့မတွေ့ရရင်မနေနိုင်တော့ဘူးမနေ့ပြန်ထန်းတပင်ရွာကိုသွားရင်နော်စာစီကိုလှည့်ဝင်မယ်။ငါဖြိုးကနော်စာနဲ့ပတ်သက်ရင်ခက်ခဲကြီးနေစေချင်တဲ့ပုံပဲ။သူ့တို့ချောင်းမော့ပြီးတော့စီယုံရမှာပဲ။ဟဲ့တာကြီးမောင်တီဟာဘယ်နဲ့ဆော့ဆော့စစ်စစ်နေခင်ကြောင့်တောင်းဒါကြီးလွယ်ပြီးဘဲဦးလဲ။ဟိုထန်းတပင်ရွာကိုပါမမေ။ခတိုင်းလေးသွားနေကြပဲထူးဆန်းလုပ်ပြီးတော့မင်းနေသေးတယ်ငါတာကြီးလည်းမမေကိုမလိန်တက်ပဲလိန်ညာနေပြန်ပြီးခတိုင်းထန်းတပင်ရွာကိုသွားဖို့ဆိုရင်ဖင်ချွေကောင်ချွေနဲ့ညနေဆောင်လောက်မှမင်းကြီးလှုပ်ရတာမမေသိပဲအခုကိစ္စနဲ့လည်းနေခင်ပဲရှိသေးတယ်နောက်ပြီးငဖြိုးကအောက်မှာမြင်းတွေပြင်ပြီးတော့စောင့်နေရတာကြပေါ့အဲ့တော့ကမှထူးဆန်းလို့မခေါ်ရင်ဘာကိုခေါ်ရမှလဲတာကြီးမမေကိုမှန်မှန်ပြောစမ်းตาลิมาศีสาตนาတွေပါတယ်မြဲရှိနေပြီလားမမေရလဲမဟုတ်တာသူပြောပြီးတော့အ мян လစ်ထွက်ခဲ့တယ်ထန်းတအုပ်တွေမှာတော့ထန်းပင်တွေစစ်စစ်ရီရီနဲ့နေရောင်ကိုထန်းပင်ထန်းရွက်များကကာမိုးထားပေးတာမို့လို့ထန်းတော်ထဲမှာလမ်းကျော်လေးကနေဘူးတန်းတိတ်မခံရချဘူးနော်စာတို့အိမ်ကိုသူတို့ရောက်ခဲ့တယ်နော်စာတို့အိမ်မှာတကယ်မို့အိမ်ဘက်ကနဲ့တက်ကုတ်ကလေးပဲထူရှားတာရွာစည်းရိုးတွင်းဝယ်မရှိပဲရွာပြင်ကြကြရှိရာခင်းတခင်းရဲ့လက်မှာတရှိနေခြင်းပဲမောင်တီဟာတို့ခြံဝါကိုရောက်တော့
แต่ได้สื่อสารไปจีมาหลาตอนละด่างเงี้ยจีก็สาจุนเนี่ยเด้อพอยที่อยากกูเบี้ยวสุดตัวยาเด้อโหนอซาชิบะตะละมีจีนอซากูด้วยฉันลงลากันจาระบ้าซาซาจีสาวเน็ตทวินสุดแต่แม่ด้วยเงี้ยยาเด้อมีเงินเจ้ามันตีหาจ้าฉันตัวมีเด้อพอจีมาทำไมนายยังกูยินชาวุฒาเด้อตายอยู่กับชาวตัวเป็นลีเด้อปะคงอยู่มีอาชีพงดถอนเลยชิดตะลุงจะตามยาการมาชิวและชาวแม่แม่เงี้ยด้วยการชิลยาตีตัวไปและแต่ชิดเต็มยามาชิบีโดแม่เงี้ยเนสเปหาผิวเผยไปที่เด็ดเด่นมาจะอยู่จิตช่างทุบีโดช่างดงกูเต้เล็ดท่องท่าเลยลงซ้อมมาจี้ยาสูเลยตาเป็นแม่เอเชียอาลงแท้ทุจ้าส่งมาตู้แย่มยันลงด้วยไหมนอสายแอบพ่อหาส่งมาจีทศกัณฐ์ตุนาเดเวเปลี่ยนเลยใจอย่างมิเดเมนโดวาประตูด้วยเลยเปียเลยจโนโดวาเปเปมอยากาบาจโนกามังติฮาตัวงับผิวเปเปมอยากาติฮาเดล่ะเอ็งไลค์แค่นอซาเย่นี่เอเดพ่อโอ้ยเออเช้าเช้าตอนจีเนตดูชีเรียนเอาประมาณโนซาทุลาดีกูมองตีหาตัวยาเราเชิงเขามีเดะอากูตีหาชีรีมาเชเตบีใส่เข็มยากูชีกะเล่าตัดช่องมาตัดเส้นแล้วในตอนโนซาไม่ยอมเล่นไปมองตีหาตัวยาลงอุดรอันเดิมเช็ดตัวเลยฮู้ท่านได้ไปช่วยการในที่เบ้าเล็บีโดเวลาแกรับอะเอร่าโนซากูตัวยันเล็ดด้วยมาด้วยเห็นเลยเองกูตีอะไรสบีงับช่วงในชอบแค่ละตีเอาตัวท่านธรรมจีกูไม่บีด้วยชอบแค่จาระปะเอ๋นอซาอเมียนชิบาเรกูตีฮะเสียตัวเรนเนก้าลอยยังบ่เนี่ยเอาตาสกับย้อนในจารุอพอชิดทอดตัวตีกูมาติวมาจามีนอซาตอนนั้นพัศเสลิงเนี่ยมีแค่สองกูกูมาด้วยหัวเทปีรอมองตีฮะเชียวชาไปเลยยาเปเปมอยัวจังกูด้วยเล่นนัดแถบเจ้าพยาลุติยาเลยกูตีฮากะตีบอสเชียงกวยันดอตมูจีปวดเอาทายตาพอนอโฮเล่ท่านจะเป็นชัวตาเรกูตายเหลี่ยงติงจ้าเป็นเด็กสุดาเฮาละไอเหล่าเล่มเฮาเบาโนซากวยันเพกะอาลงกูอุสิบีติงจ้าพยาตาเป็นเด็กเยจงลาเดคะกวยันกวยัวกูถานากูกาเกวสอช่อลุยเจ้าบ้าอเมย์จะนอนรบยันไล่ป่าองแม่เอเออกูใช่มาหรอนอซาวชิแกมีแรชิใส่มาส่งเป็นแรงกูเพียบีสักนิดมีดังกูจะลอยยาบาซีตุมามุดรบุตุชิใส่หมุนตัวใช่มาเปเปมอยจามาปวดเอาทันเย่รู้ว่าตัดตาเดียจามาเปเปมอยจานเน่ตั้งเงินแล้วเน่อันแล้วเดียตองเน่ตัวทุ่มมาจินเล่ตัวเต้ยส่วนเน่สุสีรู้จีเดตัดไว้กูอคงคาเรก็ขยันนายมีกุญซินเล่เล่สิสิเดอังกฤษสิจอมยากูอาคาควินตินตุลช่องคูบีโรตักแค่เลชิลูยี่ว่าจอมบอตไว้เวตังเงตรินจีลาเรลอกาเยตโมตบาวาจาผิวเนอเมซูเนกาตุคาเนตุคาปริปคาเตียมยาเรชิดาจารามูลูเปเปมอยาตจีกระโดดสเปเนมังผิดตูอุตานโนรมนมามาปวดเอาแทงกูอเมียนไม่จีอเมียตัววัดเดจมยศสิทธิ์แทมาเราตลอดจีกูยศสิทธิ์แบบมวยสู้เลยตู้กูตู้เลยพามีเอาไม่เหนื่อยเลยมันติวตรีฐานเอามาดีเอาแทงสุดเลยตัวตันนี่นี่อามาเย้าจ่าจีเจ้าเย้าพ่อจีเย่ชวนตาจีเนี่ยกูชอบมาลาบุลูมาเจ้าไหนบุตันนี่มาไอมาลูเชียงไข่มองพี่ตู่อุตานอกายชอบลาบีรอพอดาวไทยเนปัตตาบีลุสวาลุงงามยาโกจิมยาโลอามาพิตูทอซาเมโกลาบิโรตริเปเปียวสุเรจงลุดเปียวรามันเนบีเทเนเปเปมอติยาลงฮาตะชีเยอานัตพอดาวไทยเยดาตัวกาปูบิโรทัดเดลุเปียวเรตะแกรอดีตอทเรนสุเรกาวะนาดึงกานีช่องเต็งลาเดชาซวยกาวเปมะฮอกอฮอยะลาดาซอยินติกัยซาโกตะเตชะชาส่งซันตานอตัวจ้าพงจีอมุยชอบปั้นเหนียวไหมอาม่าเย้าจ้าจีกาเลยอาบับยาเป็นเนี่ยต
ดิลูลูกูเฉยจะอยู่ลบีสั้นๆเนียตีเลยก็เนียกูลุ่มไม่ตุลาบ้าละแต่ฉันก็เลี้ยงมากูมาซึ่งซ้ำไม่ปุ๊บทำไมเนี่ยอุดรนมาสภากงเดจิมาลาเร่เป็นก็เลจิตสินเนตดูเปย์เป็นชาวมาตสินงาเวมีอยู่แต่เช้าถ้าเอาส่งสามีช่างเว่พ่อการเนตุเบในพิโรจิมาตรินส่งกูฮาวดาโกมาฮาวดาโกอาลงจ้าตีเดเช่นเคียอติยมจิตญาผู้ตุตานุเนลาเรจวัตุจวัตามยากุแต่จีอุมยาสัญญาชอบพะหูเฉพาะตุเชลเลจิจิมุชินไดชาเกตโตเลจะคุตะข่าวด้วยตุกุปตุกามาเชตโยมิชิบุทว่าค่ะอุดานโนมามาขันจินเซกุมีเล่าอย่างลิบิมเบเกเรเนเนองบอปตอทันเยเนโดชาวลามาอามากองากอเชียจ่าเดลุตัวยาตีดาบบตาโนฮาปากองเลสุดามาจากเห็นเตียสิเมตเต้าเทชาลูจีเล่เจ้าพ่อพี่ตัวอุตานโนเน่ที่ตะเข้าเอลูลูสกามาสู้ไหนบุปวดเต้าเทเนี่ยดูดูใช่ยี่ช่วยยิ้มยากูอัดได้ตัวพี่ลูกนี่จ้าลูเป้จีเล่เล่าอุนโนตัวจ้าชิงกูบ้าอามุปันนี่แม่ตัวเกสารีกูตีบีโดน้ำเล่บ่าวเชียงตาเป็นแม่สุยามิมยานเน่สั่งใส่เนกิสาสุนโดเจ้าด้วยยอดตัวชาตาริกาติดเจ้าจารันเนาะปวดเต้าเทเนด้วยบิดาลงในใจยิ้มจิ้วตีว่าลงทุกข์ให้เจ้าหนิแม่เลขาที่มาเอากูเส้นกันนี่แต่จีมาสนิทใจเอากลิศกาวจารันอ่อนบิดาหน้ากูเปลี่ยนเลยจีเลยนิสกาปัสกาจีเลยแต่ยาลงยิ่งยิ่งยิ่งเชื่อเยี่ยช่วยลงจาระจีสามาแต่ชายยอดส่วนตัวจานี่ทำยาลูสุริวิมิดาลุยตัวจารันญาบันญาบันတွေမှာဝင်ပြီးတော့တောင်းကျန်းသွားကြတယ်။မတို့ရော့ကိုဘသူတွေလာပြီးနောက်ချက်စကားဝင်လဲ။တခုတ်တများတွေဝင်လာရဲ့လား။နင့်စကားတွေကိုဆင်ခြင်ပြီးတော့ပြောစမ်း။နင့်မောင်ပြောတိုင်းနင့်မရှုံနဲ့။အခုလဲအေယဝတီမြဝကျွန်ပေါ်ပဲရှိရွာသိမ်းရွာငယ်လေးများစီကိုခုခံတော်လှန်တိုက်ခိုက်နေကြတယ်။သူတို့မခံရဲမဲစစ်တီများနဲ့ရွာသူရွာသားများကြောင့်အင်္ဂလိပ်စစ်တပ်တွေမှာထိနာတယ်။ဒီအကြောင်းကိုပင်ကောလေကြီးတစ်စင်းနဲ့ရွှာစင်တစ်ချောင်းလှဲ့လှဲ့ပြီးစုံချီဆန်ချီသွားနေတဲ့စဘာကုန်တဲ့ဥတ္တနောကြာတိရချိန်မှာသူ့ရဲ့နှာခေါင်းမွေးကြီးအဖို့ကိုထောင်တက်လာတဲ့ဒီကိုသဘောခွေမိတဲ့စကပီယံမောင်ပါတင်မှာတစ်စင်းအင်္ဂလိပ်မျက်နှာဖြူစစ်ဖို့တယောက်ချစ်ကိုရောက်လာတယ်ဒီတစ်ခါတော့ကြုံလှဲ့လျှောက်ပြီးပို့တော့ထရေပေပေမောင်မထမင်းကိုသာဝဝစားထားပြီတော့ဒီမှာဥတ္တနောတခင်ကြီးရမေတဲ့ခမရပြောတဲ့ဘုတော်ထရဲ့တရင်ကအသေးချလာအခုလည်းအဲ့ဒီရွာမှာအသေးချရှိတယ်ဆိုတာခမရကိုတိုင်လက်ပြနိုင်မလားတဲ့တကယ်ကိုအသေးချတဲ့ဆိုရင်ခမရကိုနမဲကောင်းလက်မှတ်လောက်ပိုင်ခွင့်တွေပါပေးမယ်လို့ပြောနေတယ်ဥပဒေကဒီလိုပြောတော့ဥတ္တနောမှာလိုက်ပို့မဲ့ကြောင့်ကိုထထခခခတိပေးတယ်စတင်ဘော်ကြီးတစီရှိတက်လာတယ်။စတင်ဘော်ကြီးကိုကြောက်ချရက်နာစီပြီးတမောပေါ်မှာပါလာတဲ့ပြည်တခြားအင်္ဂလိပ်စစ်သားတွေနဲ့အင်္ဂလိပ်ရရှိတယောက်တို့ညီကြီးကိုစီးပြီးတော့တမောပေါ်မှာဆင်းခဲ့တယ်။ပြီးတော့တက်စီပြီးပေပင်မော်ရွာကြီးစီကိုတက်စီဝင်လာခဲ့တယ်။ရွာထဲကိုအင်္ဂလိပ်စစ်သားတွေမဝင်ခင်တလနေပါခန့်ပေပင်မော်ရွာကြီးထဲမှာညညဆွေရင်ခွေးဥတန်ကြီးတွေပေါ်လာတယ်။တရွာလုံးထိတ်လန့်တယ်။ဘလို့ဖြစ်တာလဲညာဘက်တွေမှာခွဲကတဲ့ဥပါလားဟုတ်တယ်ဖိုးဘွားတုံပြောတာဒီလိုနမိတ်ဆိုတွေကြုံလာရင်ရွာပြတ်တက်တယ်လူတွေတေကျေပြည့်စီတက်တယ်ခတ်လိုက်တာဒီခွဲတွေကလည်းလက်ကားနေရင်ဘာလို့မြင်အဲ့လောက်တောင်ညတိုင်းပဲဦးနေကြတာပါလဲဟဲ့ဟိုအင်္ဂလိပ်မြင်းစီစစ်ဖို့ရှိကတရုတ်ဖယ်အင်ဂျီဝတ်ထားသူဟာရွာတကြီးဒေါ်ဆမရဲမောင်ဥတော်တော်ဆိုတဲ့လူကြီးပါလားဟုတ်တာပဲသူကဒီရွာကိုအင်္ဂလိပ်စစ်တပ်နဲ့ပေါင်းပြီးဘာလို့ဝင်လာခဲ့တာလဲ။ဘယ်သိမှလဲ။စူချာကျက်လောင်စွာထပေါ်လာတဲ့တနတ်တန်တစ်ချက်နဲ့တူမြင်းကြီးပေါ်မှာမျက်နှာဖြူအင်္ဂလိပ်စစ်ဖို့မှာနဖူတက်တဲ့ဝဲကြည်စံထိမှန်ပြီးနောက်မျက်စိတစ်ခုလုံးပွင့်သွားတယ်။ဖြစ်ရမှာရုတ်တရက်ချင်းမှုအာလုံးထိတ်လန့်သွားတယ်။ရုပ်ရှင်ပြောင်းလဲသွားတဲ့အချိန်ကြောင့်အင်္ဂလိပ်တွေမှာရရုပ်တည်းဖြစ်သွားတယ်။ဂျင်ဝါတန်အော်တန်တွေကပေပင်မော်ရွာတွင်မှာထွက်ပေါ်လာပြီး
ตู้โจมขังลุงตอมยูเช่นลุงเงาเดือดสุดเนี่ยพอเราถึงโนมายินดีผิวอังกฤษสุดเด็กกูเชื่อเชื่อแม่ไปรู้ตัวยังสุดตัวหัวยังได้ใครเด้อโทษเองยินยูจีบอกกับพอเราถึงตอนนั้นพี่ได้เริ่มจิกขัดเด้อเช่นนี้มันลาเราได้พี่กูตัวยาเราจะส่งตัวเริ่มยินดีผิวอังกฤษสุดโบยเราเนี่ยทายาตุสุดตามยากูแต่ปุ๊บสิบีเป็นมาจ้าเริ่มมาเลี้ยมยันเปลี่ยนสกัดเกเรเป็นช่างสีมาสุญญ์สวาทบลาจาร์เลยอเมียวตันจิมยาตอนนั้นตอนนี้ก็เป็นเมื่อวันที่พวกกูต้องเนี่ยจะยกปากไว้เลยเป็นเมื่อวันมาช่วยดูช่วยตามยาอังกฤษเดียร์เอาไว้เป็นเมื่อจิมยาเนี่ยจะสวาเชื่อมองตะเคียนมือกูรู้เล็กขยันเลยอเมียวตันหลังจากตามยาเจ้าเป็นเมื่อวันที่ดูมันในอินดีมีสวยเหล่านี้ในเชอร์รี่ก็ส่งกองจะใส่ช่วงมันในปีเป็นหมอแก่ตัวช่วงเอลิโกอันยาวจีรีและนาจีรีเนี่ยตลอดสัปดาห์ขันนี้จะไหมไม่ใช่เลยเดียวกันเลยงานรู้ช่วยตาเรออาลุงใจมีลองได้ตัวขยันดมไหมกายงานได้ดูดูอัตเตคันแม่เชื่อแม่สยามไลค์เป็นช่องในการมาของสวาสตุมอจิโกตัวบีรับพิเศษไหมจันได้เชื่อแม่ดีช่วยตัวช่วยตาเรอตะกูตั้งแต่ตมยาเก้าวันสักเช้าแกจ้ะเป็นหมอช่วยได้สิช่วยตัวช่วยตาเรมาตัวเบี้ยมาแต่เจ้าเล่นตรงหลบีชอบเพียงกูทบีเลยแต่เป็นแม่ชอบเพียงมาเต้นสาวในจ่าเลยอังกฤษตาเรียมาจะเข้าแต่แค่มูเน่ต้องยงจะส่งกูยาเลยพันไม่ถ่ายเลยชอบดูชอบตามยาเทมาอเมียวตาหูตามยาติชาควายทบีพันซีซีบีโดอเมียวตามีเครื่องตู้เงี้ยมยาคือตัดตัดควายชาถ่ายเลยทีนั้นตัวจีบ่าวเองชอบจามยาอาลงกูจูเนตตุบีชวนเอาไปชีเปย์เป็นหมอตุนยันสิกูสุบยังขอตัวเลยวันลูกเสียในลุงนี่จีมาเปย์เป็นช่องเทวไม่เด้งกันนี่บีตุนยันแต่มารออิงเลยสุดดามยาการเนียอยู่บีพันสีดาจึงขยันเลยเปย์เป็นหมอชวนตามยากูดันสิสิเลยเต้าถิ่นไปมาเลยไปมาเลยพี่จ้ะปฏิบูตันยีตันยุยินสู้ตันรีมาเปย์เป็นหมอจวัดตันยันจุ้งเวสิสิญญ์เนี่ยพันสีตาจึงขยันเรื่องดันจิตาส่งตัวเลยประตูมาอังกฤษสบู่ลูชนะพิการไม่ชาลาบุกายมามินโดกูจันทุกเอตตามีเลยท้ากูมามินโดกามาพิบุกองมีมามินโดกูงามันเนชิมเป็นไหมงามันเนพี่ยิ่งฮอดีไทยส่งการนี้เดียวชิมเปลี่ยนไหมไม่รู้มันติดบุพเพยิ่งฮอดิจิโกสุชาไหมถ้าใช่ไหมเปย์เป็นชาวในชีอังกฤษสุดเด่นบ่มาอันยาวลันเดอร์กูได้ใครพิสิกเกเรปวดเอาไทยในตะเบ็ดละตาแต่ยากูสีในพันซีขยันเลยอันนองพอยในปวดเอาไทยนู่นเดียวเปย์เป็นมอตุนยังชีเดพันซียามีตุ้มยาทางกูไล่เอาปวดเลยตัดดิชีจีด้วยกูลาบาลาบาอัดดอเบมามินโดกูคอมพิวเตอร์หนีเนี่ยชิอุซงไม่ยามะไม่มันหนีเนี่ยไม่แม้กิซากงาจาบีบีต้าวถ่ายไปมาเลยลงไม่รู้มาเข้าปุ๋ล่ะถ้าส่วนยิ่งเตียงมาไม่ตีปุ๋ลส่วนยิ่งไม่ยากจีสันด้วยอัลลาตาพี่กงมาปอมมาเข้าปุ๋ล่ะฮอดีตินใจมามินโดพัสิทาวตุรีงาปาเวเตียงเนี่ยนายติดไม่ยอมสิจิไลเองาเจ้ารักงาทองยิ่งเมนเตลุจเนี่ยพี่กูเล่นเป็นไหมไอ้เชิงกูจีซังกูเล่นตาตาไหมเปล่าเลยอังกฤษบุตุยเชมัดนายปลาบ้านเนี่ยตัวเส้นชิ้นจานในตัวปวดเอาเทงกูเทเลนสว่างเงี้ยจีนี่ตัวอพันซีขันลุยมีอาการเลยตัวยาคงซองปวดเอาเทงกูจีบีเชนเดวเวตแท้แท้เขาเนี่ยมีเดดีมาไม่ทราบกงจีเมนติชเนี่ยเต้าเทงไปมาเลยสุดได้พี่กูงัดเดียวแท้ไปตีเดเปียวซันลุลีต้าวถิ่นไปมาแล้วต้าวถิ่นที่เปเปมอยัวได้มาไปละหุล่ะหุเดต้าวถิ่นที่น้ามาไปชิดเดดาเป็นแม่พอต้าวถิ่นก็จู่มาเลยเดตัวลุเชยีฮอดียาพันซีขันทายาเดจัวตาเรอาลงกูเมงกาเปียมีดอลลุไปยามะเป็นไหนเลยจันโดว่าเมงกูเปลือยงจียามาเลยดีมาเลยเจ้ากูเมงดูกูได้พันซีชกทาระนอกบีเมนโดนายกันจีตาริยากรีตลงเย็ดดัมโบกูดัมโบทาลิซาจาเรซูจบดองในกรีกูตาปิจบปวดเอาเทงกูพอทุกปีดานเนฮอดียาพันซีทาเรจวาตาริกูจบยามยาซีเชมาเดชัดเจนเปลี่ยนลูกปีมาลา
โอ้ใช่เลยฉันเอาเยอะๆจีกรีไปเลยดิลูด้วยอารมณ์กูฉันเอาชัดเจนลงไปไหมมองมิงค่ะต้องถึงไปมาเลยตาเปียวพูดเอาถึงมาตัวนายแย่มองเช่นมาเต็มยิ่งชีเดนั่นผิวสบู่เย็นนั่นก็นิกับบิดาสุดเสียจีเดปีมาตัวจริงก็ก้มไปตัวเย่ต่อสกัลลูมยาของตะลุงจีพูดอย่างทั่วเดพูดเอาถึงสุดาแต่ช้าลุ่มหอบุ้มไม่ยากเช่นมาฉันในเด็กจุเจ้าเน้นหนึ่งแม่เต้าเทงตีบ่อเชียงกูดอเลยเย่ละไม่ยอมกูยังดอตั้มหมูเลยพูดเต้าเทงสุดาจุกกะจุกกูไม่โดนลูเชนตัวลูเล่าไหนเด้อไม่อยากกระดิ่งใจหอดีชวาตาเรียกูชัดเจนลูกไปอิงเกลมยันได้ผิวสบู่ตัวเย่เชียมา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 ฉันนี่แหละพูดเต้าเทงกูอากูมาด้วยผู้มีผู้ตุลูตั้งเถอะจีนี่แหละมาเมนเตียมากูนั่นแน่มาไม่เจ้าปูละลูสุระตาตมาตาขาเตียรัสละเจ้าได้ตัวรถนะคะเปลี่ยนดังเตียเลยกายเจ้าเต้าเหวี่ยงกับเราปีต่อปีเมียกฤษกาแตงตาเจ้าแย่ชวดตาเรียกูเจ้าแย่มีสิ่งเจมากูชัดเจนเปลี่ยนลูกปีบ้าโอ้มองเมียกะยิ้มมาตัวแย่กองจีเบ้กูเตียวตันแย่ชวดตาเตียจอดตะกูตาสาขาเลวันดาชิจูเลยเจ้าเบ้เลยกฤษเตียมาปอบกายสุระพันสิทาได้จวดตาเรกูตุยเช่นมาแบบจะหลบไปเลยเต้าเทงเต้าเทงอัตโต้ตุยนี่ด่าแบฉันเทคเทคคงแกจะได้จวดตาเรกูมาแบบต้องมองจิโก้ชามิดะด่าไปแม่ตัวกูซาพันขยันเลยตัวเลือดซาชิคกี้อัตยาเลยพูดเต้าเทงกูหัวเนี่ยจิโก้สว่างให้จิมิดะแกจวดตาเรอาลูมินโดกูซาฮอดีกาเต้าเทงกาพังขันไหลลูอากูเชงกาซาบีมินโดลุลุลเล็บจังตัวไหนบีในชาบ่าวจันโอกูมาตรียาเร่เต้าเทงเย่เว็บเล็บมังมาจิมาเร่มาอยู่จิตคุชิเดลูจงติทาเร่เจ้าสัมบ่าวมังเมียเล็บมังกูอังกฤษบุมาตุยเล็บมังกูเป็นไรด่านเน่จิมาลาเร่มาชกอุดยาโรจันน่าอายาบีมองไม่หาต้องถึงสิบเอไก่ตัวไปเถอะสสอเรียตั้งแต่ไอ้แถมาน้อยอยู่ในบีบเจดตั้งแต่เปล่าว่ามาตู้แยกตาในทะเบียนและตามยาถึงหวนตาอายาจีบีเปลี่ยนเลยเขาเล่นละเรผู้ต้องถอยในผู้กุบจะเทลีเดเจริญสวัสดิ์ทบลาเรตั้งแต่ตั้งแต่ฉันในดูดูผู้ต้องถอยขณะกุจิมาหน้ากุหลังจับีนิ่งตะเคเรแต่เชิงเดียมาเป็นหมอตั้งใจพิงกูเชื่อและกาซามองตีห้าในชวดตาเรชุดเดียทบลาเรตั้งแต่ตอนเช้าปวดเอาถึงจังเกเรเนียกูและจิมิจาเรพักเงียบชิสุกูดูยาโรมองตีห้ามาเปลือมาซึ่งมันเทนในดอบูฟังข้องตันจีเน่เจงว่าให้ออกไปโรนิสัยอังกฤษตาเรียบกูเขาได้ใครเดปวดเอาถึงยาตาจีออร์ตามองตีห้ากูไรปาลันมามาบาเวอังกฤษสุดสามยาวกูคงเอาได้ขึ้นดานเนจังยัวตาเรย์ชอบกูเชื่อมันเล่ดอบุตัวยาของสังกูจะยาสัสตับยาเคเรอังกฤษสบู่ทางกูอารมณ์เปลี่ยนดูพิจารณาจาเรตันนัตต์ปากเวดเจงว่าอดนิยูพิโอเลตามยาสูนี่คงมาโรมังติฮานเนอมากันเชมเตียจอดูอารมณ์อดูยงจะส่งแกจาลีเรตันยอเซ่มาก่อนตัดตีเร่ผู้ทุ่งเซ่ลูตาเดียวปีปีตันยอเซ่และจางเงวยลินเน่และยาวจานเน่ตาจีเอโอกุกุตบัดเลยแต่เจมยารอตมีเงินลีมีอาชีพนันดานเน่ดูดูลาบิโดลอนพีเร่ตัวเนี่ยเอาทุกข้อต่อได้ค่ะมาตะเป็นกล้วยมาอันได้ยาวปัวไปตัดเหงาอู่เข้ามาสิบแปดชงลอนทาเร่ไม่เคยเดาบางทีให้โอกุเจมาอันเดินจากติดเส้นสองโอชัยนากุทุชาสวัสดิ์ด้วยแม่ประจามีอันได้ยาวบัวกูชงทาเรมิงคลีมาบางทีให้ยาอุกุธรรมะตีเยอะชอบลิมยานในอันไม่ตระมยากูแพชิมบีอันเต็มบาลาเรผิวยองปันซิลิกูงูใช้ตันตัวเดียร์ในอุกุทกุตายาชาบีตินใจดูมาตีเยอะชีเปลี่ยนเลยทุกขวาลาเรทุมิงคลีมายามบุษย์เสียมาสมาจีดอซาอยู่เย่มีเลยบางทีให้ยาชิตุนอซาเช
ช่มาลาบีญาตะกองยันเปเปมอยาซุนชิเปเปมอตินใจมาโมเชยมิงเวรุพีเปียววินนี่เดถั่วเชยเปเปมอยาจีพัสสีมาซซวงเงงๆอูไลตอควยอุตันจีတွင်มาซซูววาชิละเดตะเฉิงแท้มาแม่แม่เฉยๆเอ่ยเป่อနေตอตินใจซะชิโกโก้เป็นอุสุธรรมะอมีနေตอตวงวงอลันตะสาเปลี่ยนตั้งตัวได้จีกาอุสุจีจองไอ้หมอจาနေတဲ့သကောက်ရံမှာလက်လုတ်ချာချာဖြစ်သွားတယ်ထွက်ချိန်မှာပေပင်မော်ရွာဦးစစ်ရီရင်ပြင်ထက်ရှိကြေခေါလုံးကြီးမှာခေါလုံးထုတ်သူမရှိပဲနဲ့သူ့လွတ်လွမြည်ဟင်းနေတဲ့မှာလာပညာရဲ့သကောက်ရံစောင်းနေမြို့တွေချာမှာလွန်ဆိုးကြေကွယ်ဖွဲ့ရကောင်းလာတယ်လေပြင်းတစ်ချက်တိုက်တာနဲ့မြူနင်းတချို့လွတ်ပြတ်သွားကြတယ်ညင်ခွေးဟာအမှန်တကယ်ထိတ်လန့်ဖွဲ့ရတစ်ခုတွေ့ရမယ်။တမ္မာထွားချင်းလာတဲ့မြင်းညွတ်ကြီးကိုစီးပြီးရှင်အုပ်ကကညုံမောင်းသောသားရင်နဲ့လက်ထံမှလည်းသွေးဆိုးနေသောငှက်ကြီးတောင်တာကိုကန်ထားသူ။ဦးကောင်းမပါတဲ့မြင်းညွတ်ချင်းမှာပေပင်မော်ရွာကြီးရဲ့ရွာစရုပ်တိုင်းသုံးလေးပတ်လှက်ပတ်တယ်။တစ်ချိန်တည်းမှာပေပင်မော်တင်းချိုင်းပက်စီမှလည်းဆဆွငင်းငင်းဥလိုက်တဲ့ခွေးဥတန်ကြီးများနဲ့တူတူတဖွဲဖွဲပြန်လဲကျဆင်လာတဲ့နှင်းမြူလွာတူကြီးအဝဲမြင်းစီကောင်းပြလူရွယ်သွေးဟမှာတဖြည်းဖြည်းမှုံဝါပြက်ွက်ခဲ့လေတဲ့ကျင်းစလပြက်ကြွာဒေါန်တာမင်းခေါင်ချီကိုလက်ဖက်ရည်ခွက်ကိုကိုယ်တိုင်ယူပြီးတရုတ်တသေးချပေးတယ်ဒီလိုရှိတယ်မောင်ပြက်ကြောခေါင်းတရတင်ကြိုင်နိကုံဟာမပြီးဆုံးသေးဘူးလို့ကြုတ်ထင်တယ်လွတ်လပ်ရေးခေတ်ကမြမတမိုင်ဖြစ်စဉ်တွေကိုပြန်လည်သုံးသပ်တဲ့သုတေသနာစာအုပ်တွေကျုပ်စီမှာတော်တော်များများရှိတယ်။အဲ့ဒီစာအုပ်တွေထဲမှာရှံကုန်တက္ကသိုလ်ဝအငိမ့်စာဒုတိယအဓိပတိပါမုခချုပ်တမိုင်ပညာရှင်ဒေါန်တာထင်အောင်ရေးထားတဲ့1985ခုနှစ်အောက်တိုဘာလထုတ်မြန်မာနိုင်ငံသုတေသနာအသင်းကျနယ်မှာ GE ဟာပေသည်နေချဲဝတီလိုတမိုင်းပညာရှင်လို့ဆိုတဲ့ဆောင်ပါတပုတ်ရေးထားခဲ့တယ်။အဲ့ဒီဆောင်ပါတဲ့မှာပါတဲ့ချက်တစ်ခုရဲ့တခြားမှတ်တမ်းတွေမှာပါရှိတဲ့ချက်တွေကြောင့်ဆိုရင်ခေါင်းတရတင်ကြိုင်မှတ်တမ်းဟာလိုနေတဲ့ချက်ကိုသွားပြီးတော့တွေ့တယ်။ဘလို့ချက်ပါလဲဆရာကြီးကျွန်တော်ကတော့ဒီမှာတွေ့ရှိခဲ့တဲ့မှတ်တမ်းမှတ်ရတွေနဲ့ဆရာကြီးပြောပြနေတဲ့အကြောင်းအရာတွေကိုချိန်ထိုးဆက်ဆက်ပြီးတော့ကြည့်ရတဲ့လို့ဆိုအားလုံးပြည့်စုံနေပြီ။အဲ့ဒီလိုတေချာကြီးတော့လည်းမဟုတ်ပါဘူးကျုပ်ရဲ့ထင်မြင်ယူဆချက်ကိုပြောတာဒါပေမဲ့ကျုပ်ဝတ်ထင်ပြောရရင်အဲ့ဒီကွင်းဆက်တစ်ခုရဲ့ဖြေကခေါင်းတရတင်ချိုင်းမှာရှိနိုင်တွေ့နိုင်လောက်တဲ့အဲ့ဒါမောင်ပြတ်ကျော်ရဲ့ဆုံးဖြတ်ချက်ကရောဘလို့လဲကျွန်တော်ကလည်းဆရာကြီးကိုဂရုပေးထားပြီးပြီပဲခေါင်းတရတင်ချိုင်းကြောင့်ကိုသိရသည်ဖြစ်စေမသိရသည်ဖြစ်စေကျွန်တော်ရခဲ့တဲ့ချွေရည်တကောင်းလေးကိုသူတွေ့ခဲ့တဲ့နေရာမှာပြန်ပြီးတော့ထားမယ်လို့ဆုံးဖြတ်ချက်ချထားပါတယ်။ဒါပေမဲ့အခုချက်ချင်းမဆုံးဖြတ်ပါနဲ့ဦးလာမောင်ပြတ်ကျော်။ကျုံနဲ့တူတူခီးတစ်ခုထွက်ပြီးပြန်လာမှပဲဖြေပေါ်တာပေါ့မကောင်းလား။ရှားပါတယ်ဆရာကြီး။ဆရာကြီးရဲ့ဆန္ဒတိုင်ဖြစ်စေရမယ်။ဒါပေမဲ့ကျွန်တော်ကဆရာကြီးနဲ့ဘလို့ခီးမျိုးကိုထွက်ရမှာလဲ။ခေါင်းတရတင်ချိုင်းပေါ့။တိတ်ကောင်းတဲ့ခီးစင်မဆရာကြီးမြန်လေကောင်းလေပဲဒီထပ်ဖို့ဖြစ်နိုင်သေးရင်တော့လာပညာမတိုက်ခင်ရှောက်လေကောင်းလေပါပဲပေပင်မစက်ကံကိုထောင်တာမင်းခေါင်းတို့နှစ်ဦးခြေချမိတော့လှပတော့ပစုံစီအောင်စီစာညနေခင်ရသူတို့ကြိုဆိုတယ်ပေပင်မစက်ကံမှာသူတို့ပင်ကြီးတမင်အဝဲနှစ်ယောက်သာထိုင်ပြီးတော့ကတနာနေစဉ်ခြေစီစဉ်ကိုတန်ပြီးညှိနှိုင်တယ်ဟုတ်တယ်ဆရာကြီးဒီကိစ္စသူပါရစာကြီးသိသွားလို့မဖြစ်ဘူးကျွန်တော်စိတ်ကူပါတော့ခေါင်းတရတင်ချိုင်းကိုမှောင်မဝင်ပြီးလှုပ်ရှားရင်ပိုကောင်းမယ်ထင်တယ်ဒါပေမဲ့ဆရာကြီးရပနေတော့ကိစ္စမရှိပါအောင်မောင်ပြတ်ကျော်ကျုပ်ကိုထဲမတွက်နဲ့ဒီလိုကိစ္စမျိုးတွေမှာကျုပ်တို့လည်းမောင်ရင်းလို့ပဲအလီပပါလှုပ်သိရင်လှုပ်ရမယ်တခါတလေခြားပါပြီးတံပိုးကြီးတဲ့ပစ္စည်းတွေကိုယ့်စီကနေတရားမဝင်ယူငင်သွားတဲ့ပစ္စည်းကိုကိုကလည်းအဲ့ဒီလိုလူမျိုးတွေနဲ့ပြန်ပြီးတော့ယူရတဲ့ခါမျိုးလည်းရှိတာပေါ့။နောက်ပြီးကျုပ်ကို၌ကလည်းအဲ့ဒီလိုစွန့်စားမှုတွေကိုဝါသနာထုံမိတယ်။ပြင်ဆလက်ပြက်ကြော်မှာခေါင်းတရတင်ချိုင်းပါဝါမှာမဝင်တော့ဘူး။သူရင်တခါချွေတကောင်တူဖို့ရခဲ့တဲ့
ตินใจจีเอ็มยอมเปิดเปเป็นช่องสมาคุยเป้าวันละเกเรเสียใจติดถ้าติดตะกุยจ่อยเย็นตินใจสกุยจ่อยปีอากุโลเฉยมีมาตัวตินใจจีกูเล็บเปิดเสียเสียแต่จ้าเรเมื่อตาตื่นชีบาเซมังเบจ้อมองยิ่งจีมีจีซอนเดะยามุเซปินจีเอาไว้ขดาขนายเชนิโกแกคามิเดะทุเซมาทองดามยังขังลิตันตุโดเนะมองยิ่งยูลาเกเดนยาวเตช่าไม่มีป่าเลยเนาะเซช่าบาเสียจีเอจันโดฮาพ่อตัววิสาเดียวบาอามาตาเต็งเกดาตะคุฮาจันโดดวดแต่ยิ่งจีเดชเบพอดีโอกุเปียโกซากุลงเปียได้ในยานเนอันนั้นสุสุมาชิเดหัวยงเป็นจิการเนต้องการเล่ากว่ามาโอกุลุทยานเนอปงเจริชิเดเอดีโอปงเย่ยาบ้านนัดดังเล่ากว่ามาจันนอดูแกเดช่วยห้องชิเดเสียเอดีมาเปลี่ยนบิดอเมียวยามาเตจายินตัวจ้าสุตาเป็นแม่จุสัยเดมาติงชังกะทะลุชาชาติสัยเนเดลูกขันซามิเดแต่หาตะเมนตะแต่พันธิธาเดทองเจ้าพิเนมละมองเห็นเปล่าตัวตามันแก่ยิ่งอุลูวากูชอบมันด้วยเนาะท่าตามิ้งของยัยที่เอาเดสกามาฉันสลับเช็ดจอกังกูจะไปตันจองเข้าเดได้ไหมตัวยัยใส่กูติดยากับอีไลเดฮาวเดตัวบายาสาจีอุลูวายัยตัวกูโดนเล่าฉามุตัวยัยตื่นตาตัวยัยดุก็ตัวยัยตัดนาดุก็ตัวยัยพงเควลวัดถาเดอัดรินตัวกูมติมาตาพอทุบยานี่เดนกูเรียอุลูวาตส่งเดียกูลูกว่าทางชีเดะจินสลับพี่จอมาชุดเดียทริยาตัวเร่ตูเลือดหาได้ลูกไอจีเดมาช่วยตะกังกูเท่าอยู่เดะปีเดอร์ชายีหัวถาในผู้ในอาทุกกูจีกันต่างเมาชาวพุจิมิเดะทุสิมาหุ่นขนาดตะมียองตัวเอ็มยันนากูสุกนันจัลลาร์เฮลูก็ไหนมาลูเล่มาลูชอเอแล้วด้วยกูเหรอยินยินเลท่าโฮนาวกาปกูจีเชิดถอยแกยศีกูเหรอหน้าออกมาลงเนะตัวจานี้ของได้อาติงใจมานอกท่ามีปกนับปกทับอยู่ดอตัวเอาไหมแต่มินนั่นแหละเพียทุทางลุยันลงรีบยาวิตัวใครมาอุลุวารุตุบายาสาดสือหวยเวนพันชิงขยาเลยเสียจีสุดเลยปกูติดตัวเลยยาขมยาเท่าได้สกัดเจ้าเจ้าแย่ปัทมาสิสิจะตัวเกเรโนโมโซยิที่เชนโซยิปูตูเรย์เจตนาใต้กูเจ้าตัวด้วยมีเนียบีตีละกิซาไม่ชีบ่าวสิ่งที่จะกล่าวลงและเทกูชอบในมาร์โรสิ่งเชียกูชามันเนบุแกมาลูชอจินสละตะคุฮอดีกาช่วยจะกล่าวเรียนเนียสกุดดูเลยเปียตะคาได้ตรีเปย์แม่ยามากระซานเนยัสินน้องมาลงเนปูตูเดนเยชตนาใต้กูชาเคยไม่โดนตรวจเลยหุ่นสุขเปย์แม่เอง่าเส้นไม่ใช่เอาลูกลายฉันเนาะไม่อยากจะไปตะขาลูกเมียจีได้ชอบตัวไหมดาวโซยินคำยาจีตะขาลายแกดาวกูตีเด็บบ่เข้าละตุบายาสาตยาวด้วยกระบาดจีกาจริงจริงเลยแบบลูช่วยเย่ลูเดินได้ลูเชิงของมาคว้าชาบีดอมตีเย่ตุบายาสาเนี่ยมาเวนบีดอมลงมันเนบุเมนโดลูตะโคตะวัดเรตาช่วยเซตูมตีจาลูตะขาตยาวตะขาชาวแกดาตะแกดาเอรีปูตูดันยาอุกัวง่ายเล็กกว่าเป๋งาดูดอกมาปูตูดันยาชิตนาไตกูติฉินลุนลุอกุลุตุบายาสาวเปกูนิเชลามยาสาคันยูบีดอชาปุยนิกะจาระด้วยแม่ด้วยดอกเลยปามาเฮาเดมิลุตะโคจะปัวปูตูดันยาชิตนาไตกูตัวบีดอด้วยอะไรตะขาตะเลจาดอกเลยล็อกกาจิกาเต็มยันนันไลตาเป๋กว่าเกะจาได้ลุชอฮอดีช่วยตะกองเลยจ้าแกได้เนี่ยกูโดขอตัวชีดียาดำลงเนี่ยยามยามไม่มาจันเนี่ยมียาละช่องดีกูแต่ช่องจีนเพียบไปเดิมมีผู้เลี้ยงเอาไว้มันเลยบุชาตินาใต้กูชาด้วยยีเจ้าดูยามไม่ไหวสุเจ้าดูแต่ประตูอามาขมาเลยพลาวที่ก็ชงจียามมาเลยอุลูบะงาอามาขันเนี่ยพลาวที่ชงจียามมาเลยสุดเด้อมียาประมาณมุดเดียมียามกระซาบุสุยงาอาลงอามาคันเนกรีบไปเลยกองเรียติยันเชื่อใจฉันกาโตทุ่นทุ่นในที่สนิทลุตะเป็นชาวเนียมยากาทุ่นทัดติดเตะเลยเก๋เป็นเนียมาเลยลุชอไม่ได้เดาบารมีลงเนะแต่เช่นชาวป่าลาอุลูบะใช่ชะจนละชาวเลือดกูรับพยามขันบุขมยาติลุชเนะปุตุเรย์เชิดนาไตกะ
ชื่อกันสิ่งเปลี่ยนจิตได้มาสิเดแต่เป็นแม่จะว่าพ่อเนี่ยจำได้สิบมาพิสิทธิ์คุยชูยามะปีนสิ่งเปลี่ยนจิตได้กูจะกูรันสิมีขมยาตื่นลุกเช่นเนี่ยประตูเดินเย่ชะตานาดีกูอยู่เป็นแม่ขมยาเย่กรีดตะลงเนี่ยอามาขันชะตาตีบาสิอุลัวเอ๋มีมีเส้นสมางาลุยเย่นี่บ่าวเมียพ่อเนี่ยจำได้สิบตะปีพับพิสิทธิ์ชูมาเลยเปลือเลือดว่าขมยาไม่ยอมยิ้มขมยาโกรธแล้วแค่จอมยาบอกค่ะมีปงยุ่งกุยจามะเชื่อเรื่องจะได้กูจะเสียลุยามะไกลจะได้กว่าว่าจีเนลจีลูช่อในไรตัวเชื่อยโยโย่ลอยเนอชุดเด็กพ่อกูและเด็กพ่อกูบาดเพี้ยอเมียนตัวแม่จีเนงาเชื่อเรื่องได้กูเสียผู้จูชามะฉันสลับจะจอตู้ยาทองยาวเทกูอุลูวัดเดียวมันติดหนูนาซวาตัดเส้นลากระดามูฉันคงมีเดแต่จอมูทองดามิ่งข้างกูมีชีพยาบีลูในยาวด้านนั่นแหละเนี่ยจอมยาชีพกูทอดตัวเลยฉันสลับจะจอชิลแม่แม่เฉาเย่แต่ขยามแม่ตุเน่แต่ขยามแม่เนียกูใส่แต่มาชิ้นเชิงตัวสาเลยมาจามีจอมยาจีเย่ลีกาเทกูยาวลาเลยตัวเชื่ออุซงตัดดามูลูเมียวสองจีกันทาตุลวาจีอาตุยนองมาไม่ทุบยายังกับปานลาเลยตาเปลี่ยนสลับจะจอดเศร้าในเรื่องคุยไปชุดเรียบเช็คกันน้องเลบีแล้วนำพังกุมมาไปดอทุตุกูพนองนาดาเป่าชาเลยเลขาเมียมาลุงนิยาหุยงตุงาเปลี่ยวชาเลยตามาได้เส้นในตัวเชิงกูแล้วโนเลยตั้งเส้นมาจ้าเลยตามยากาจอมเจ้าจีสีมาจ้ายาลูอุลูวะเชื่อเรื่องนี้มาเลยเปลี่ยนจีเดฮะหกกองเดียบเสร็จแล้วเลยทองดำไม่ข้องจีดาวกายชุดเดียร์เลยเดวเอยับดันลาบีอุลูวะเจตนาการทาร์ตแล้วก็เพียงกันกันเสร็จเดการก้อนฉันเนาะลุ้นเส้นตัวต่อตนามาเชื่อเรื่องเปลี่ยนจีเดกูตอนนี้อังกูจ่าเลยที่กองด้วยที่กองด้วยยามยานเนบีเมจิตับยันไลเมจิมาเชื่อดูยาทับฉันกูเช้าในเจงกะทองดำมีข้างด้วยลูกชามูชาสีแค่เดกันจะมาตัวป้ามาชิดเดถอยเฉยมาจอมเพี้ยชีสีกายเย่มาเป็นสลับเพี้ยจอมเนี่ยลอยชิดรู้ตาก็สิแต่ไข่เนี่ยหลายอย่างตัวรู้ลิ้นละละดันเนี่ยยี่ยังการเล่นนั่นละเลยเชื่อเรื่องเพี้ยจีมาตัวส่งตาก็กันสวยบีเป็นสลับเพี้ยจอมทางกูเพี้ยเวลาเดตุกูนอกจอกใครมีมามาชี้เช่นในตุเดียวเนี่ยเชื่อเรื่องเพี้ยจีนิเวเมาลีเอนี่ตอนนี้ตัวเดียวกูตัวยาลูเชิงคงมีเดไปเลยเลยกิซาอาลูเชิงแค่ปีละมังเบียจ๊อเสียใจเสียใจไปไม่ผิวเนาะจะสลับเบียจ๊อตองดามไม่ข้องทางกูเปลี่ยนเวลาไปหวังตาสว่างมีมีเดตองดามไม่ข้องอ่ะจะสลับเบียจ๊อกูสู้ในสวัสดีเดไปยังไม่ติวตองดามไม่ข้องเย่สู้เย่ลิ้นละตอมยาลงกูจินสลับพี่จ่อยเย่เช่นแบบจิกูพาวีนลงนาที่แทงกูสู้สู้เน้นเน้นจีนี่ได้ไหมทองดำไม่ข่องเย่ทุชาตัวพี่มือหรือเจ้าจินสลับพี่จ่อการเลยยินแต่สาบยันจีมีเดหุ่นจีนตะคุลงตีเยือนเลยด้วยตะลิมยามาปะยินแต่ได้สิ่งเน่ชิจูบ้าได้มองพี่จ่อเชิดนาพี่สีสุดาลุดยาวยาสิกูสักกันไปมันได้ไปด้วยมาดังพียงเล็บจะไหนสนชิดเดเป็นสลับเสียอีกแต่บาสุ่ยเลยมามาบุดาวกูตีดินยังไงเนี่ยอุปยาขาจุดไหนสนชิดเดมังพี่เจ้ากูเจ้าตะเกียวชิจูเลซามิดเดนอกส่งเจ้าตีตะคุดูตัวเลยนูได้มาเลยปรุงมาจ้าเป้าตาผาลาสุดาวกูเปาะใส่ชาบาเสียจีเย่เป็นสลับพี่เจ้าหาแต่เชนดงวะดูเสียอีกโลกามาเป้าถึงวิชาเดือดสุดที่แก่เป๋เมเสียจีแน่ด้วยบีฮอดีเปเปมอตินใจกาคองเตียตินใจอัธปฏิกูติชิบิเตยจนอยะบัวกูเปียงเลปิแกบาบีคองเตียตินใจกงจีมาดินิมะนะเวเจงะตันตะซาซานะตายานิลีดอเรซยะปอมาดอตองดามินคองตุบายะซาจีอุลุวาเยตะลงเดโตตันตะตะสุจีเดมาตัวตั่วอะพอมะเพ็ดနိုင်เดตะแมมะตันจีกูตวยาเรควินซาပြတ်နေတဲ့ခေါင်းတရတင်ကြရဲ့နောက်ဆက်တွဲဖိုသူတွေရဲ့မှတ်တမ်းဖိုင်မယ်။ထောင်တာမင်းခေါင်မှာတကောင်ရန်တိုက်ပွဲပြီးဆုံးသွားတာနဲ့သူပါရစာကြီးဥလူပါရဲ့
ตดาซอจีโกชาพวยด้วยชิกะยามะมัมยอเล่นเปตูตองดาชาพวยเกเรนอกซัดเวมัดดันซออกูชาเกเรปิสละเปเจ้าโกรอมะนอกโมลินดาเนตัสายาเนเมมะเจยอลูจีรินเนปลิทธนาโกตั้วยอกปิรอตะเร็งโปซิเกเรကောင်းတရားတင်ကြိုင်နဲ့ပတ်သက်တဲ့ရှာစုရင်ကြောင့်ကိစ္စရပ်များကိုသူနဲ့ပြင်ဆလက်ပြကြော်တို့ဟာတရားလိုပြုတ်ပြီးတော့တိုင်တန်းခဲ့တယ်။ဥလူဝါမှာတကယ်တော့ဘုသူတရဲ့မြေဥတိုင်းကျော်မှာမွေးဖွားခဲ့တဲ့သားပဲ။သူရဲ့ဖခင်ဥတိုင်းကျော်ထံမှာတိမတ်တံဖိုင်ကိုခိုးယူသွားပြီးလွန်ခဲ့တဲ့9နှစ်ကျော်လောက်ကတည်းကကောင်းတရားတင်ကြိုင်မှာသူ့ဘရစာတယောက်ဖြစ်စမြုံနေထိုင်ပြီးဘုသူတရဲ့ယတနာတိုက်ကိုတတိဆိတ်ရှာဖွေနေသူပဲ။ဖိုတောက်ထိုင်တဲ့မျိုးရှိရှင်မတရားကျော်တို့ပြည်တိရှာအင်္ဂလိပ်နေချေတို့ရဲ့တနက်ပြန်ဝမှာအသက်စတေခဲ့ကြရပြီးဖိုတောက်ထိုင်ပါဝင်မျိုးရှိရှင်မတရားနှစ်ယောက်တို့ရဲ့ဥကောင်းတွေကိုပေပင်မော်တင်ကျိုင်းမှာရက်ဆက်စွာဖြတ်ခံခဲ့ကြရတယ်။ထို့စဉ်ရပေပင်မော်တင်ကျိုင်းဆက်ချီတပင်မြင့်ကြီးထမအန်ကျိတ်တခေါက်ကြီးနေသူမှာမန္တလေးနေပြည်တော်ချင်းမှာရာရီထောက်တော်ရခိုင်ရတေဘောချင်းပါဝဲဖိုတောက်ထိုင်တဲ့တူတူကိုရံတော်တက်မှုလေးပြုခဲ့တဲ့ဘုတော့ထရဲ့တွေ့တော့ဘုသူရင်ပင်ဖြစ်တယ်မြင်တွေ့ရစင်ကတော့မိုက်ယူရဲ့ဆန်စွာအင်္ဂလိပ်စစ်ဖွေရဲ့ဥကောင်းကိုပြေးပြီးဓာတ်နဲ့ခုတ်ပိုင်ဖို့ချင်းချင်းပန်းပန်းကြံစီခဲ့မိတယ်နောက်ပိုင်မှာသာပရိယမာယာများလာတဲ့တင်းတို့အင်္ဂလိပ်များနေတို့နေပိရိယတမျိုးနဲ့ဒုက္ခပေးတိုက်ခိုက်ဖို့ဆုံးဖြတ်ချက်ချခဲ့တယ်ဒီလိုနဲ့သူနဲ့တူတူအသေးခံတိုက်ပွဲဝင်ကြမယ်တွေ့တော့ရဲ့မတ်များကိုခြောက်ဖွေတော့ဆယောင်မြတ်တာစစ်ကြိုက်တွေးခဲ့တယ်။တွေးတော့ဆယောင်နဲ့တူတူဘုတော်ထရဲ့မြေပုံဝယ်သွားပြီးတော့တွေးသစ္စာပြုတယ်။ဒီနောက်မှာတော့နယ်လှဲလော်ကီမျက်လဲစရတယောက်ရဲ့အကူအညီဖြင့်အနယောင်ကောင်းစုကြည်များကိုမျက်လုံးနှလုံးနေရာလေးပင်လှက်ချပြီးတော့ဥကောင်းများတွင်ဖုံးဥစွတ်တယ်။ဒီနောက်လှဲပင်နဲ့ခနာကိုတွဲမှာသူများဆွန့်ထင်းပေးချနေစေဖို့ပုံစံတူများပြုပြီးအင်္ဂလိပ်စစ်တပ်များကိုပေပေမရွာနေတဲ့ဝဲဖြတ်တန်းသွားကြသည့်တိုင်နေဝင်ရှိတရညဘက်ချင်းတွေမှာအလေးဝင်ရောက်တိုက်ခိုက်လက်တုပ်ပြန်တယ်။ပြီးတော့ယောက်ျားသားဟူသည်များလလောက်လလာသူတရားမမကြံခဲ့တဲ့ပေပေမရွာကြီးကိုလည်းတနိုင်တမားကာကွယ်ဆောက်ချောက်ပေးတယ်။ဘုသူတရားဒီလိုပြင်ဆလက်လက်ခွက်ကိုဘသူကမှဖွဲ့ရမပြောပဲလာပြေလာခွက်နေများမှာဒီလိုမျိုးဥကောင်းစွန့်နဲ့ကြီးကိုခေါင်းမှဆွတ်ပြီးပေပေမတင်းချိုင်မှာမြင်းဆိုင်ထွက်သွားတယ်။လာပြေလောက်ွယ်ညနေတကောင်တွေမှာသွာလာလှုပ်ချခဲ့လို့တူသွာလေရလာလေရနေဝဲမြင်းခွတ်တန်မြီးဟိတန်ခွေဥတန်ခွေဟောက်တန်ချင်းများနဲ့ជីကန်အုပ်တွေလမ်းဖြန်အော်ဟစ်ပြန်တန်းတာတွေကိုကဘာပြုတ်တလို့ဆူညံစွာကြံခဲ့တယ်။ထိုအချိန်မှစပြီးပေပေမော်ရွာနဲ့အနိတဝိုက်မှာညညွတ်ကြီးနဲ့ခေါင်းပြခနာကူကြီးရဲ့တွင်တန်းကတဆေတရေတကောင်လိုတရင်ကြီးကြောကြားပြန့်နှံ့ခဲ့တယ်။ပေပင်မော်ရွာသူရွာသားအမြင့်တွေသူတို့ရဲ့ခေါင်းဆောင်မျိုးချေသူရဲ့ကောင်းကြီးဖိုတောက်ထိန်ကတည်ဆုံသွားခဲ့တဲ့အချိန်ပေပင်မော်ရွာနဲ့သူ့ရဲ့စနီးစဲတမီးငယ်ကိုလာပြီးကကွယ်ဆောက်ချောက်တယ်လို့သာထင်ကြတာတချို့ရွာသားတွေကလည်းဖိုတောက်ထိန်မှာညညွတ်ကြီးကိုစီးပြီးပေပင်မော်ရွာဦးစစ်တီကိုလာပြီးတော့ဖူးမြော်လေးရှိကြောင်းဖျားရှင်ပြည်မှာကြေခေါလုံးကြီးပင်းလျင်ခေါလုံးထိုးသူမရှိပဲသူ့လူလူညီဟင်းနေတဲ့များကိုကြားရကြောင်းပုံမြတနိုင်လို့ပြောဆိုတယ်ပြီးတော့ပေပင်မော်ရွာကိုလူစိုးတများလူစိမ့်တွေတကောင်ရံမှာဝင်ရောက်ဖို့ကြံရွယ်ခဲ့ကြတော့လေပေပင်မော်တညိုင်းတွေမှာခုံပြက်မြင်းစည်းတရက်တွေဝင်ရောက်တိုက်ခိုက်ကြလို့ဘယ်လူစိုးတစ်ခုမှမချင်းကပ်ရဲဘူးမလူရဲဝင်ဘူးထွက်ချက်ကိုဘုသူတွေကောင်းစွာတုံချပြီးအင်္ဂလိပ်စစ်တပ်များပေပင်မော်ရွာနေချုပ်ဆဲဝင်းကျင်မှာလာရောက်ကြတိုင်းဥကောင်းပြတ်တရများကိုတုံးပြီးတိုက်ခိုက်ချင်မုန်ခဲ့တယ်တနေ့အဖြစ်သူ့ရဲ့တွေ့တော်ချက်ပတ်ဘုတော်ထွေရဲ့မပြေဆုံးသေးတဲ့တော်လှန်ရေးတိုက်ပွဲကိုလှုပ်ဝပုံတရံတစ်မျိုးနဲ့ဆက်လက်ပြီးတိုက်ပွဲဝင်ခဲ့တယ်။ဒီလိုတိုက်ခိုက်ကြမှာအင်္ဂလိပ်စစ်သားများထံမှအခွန်ပန်းတားငွေစစ်တီပထိုးဖျားများကဖောက်တွေယူငင်ခဲ့တဲ့ထပ်ပနာပစ္စည်းချွေငွေများကိုလည်းဘုသူလိန်တို့သိမ်းဆည်းရခဲ့မိတယ်။ချွေငွေရတနာများကိုပေပင်မော်တင်ကျိုင်းသူလှုပ်ဝက်စွာလုံခြုံသောနေရာဝဲသွားသိမ်းဆည်းထားတယ်။နောက်ဆုံးကောင်းပြတ်မြင်းစီတရဲတွေတစားတစားတည်င်းကြီးလာလို့အင်္ဂလိပ်စစ်တပ်တွေလည်းပဋိရံနဲ့ဝိုင်းဝန်းတက်ခိုက်ခဲ့ကြလို့ဘုသူတိန်တို့မျိုးရှိရဲမှတ်တွေစုံခဲ့တယ်။
ดาบิเมจุนจันเจเดเชมาเดียวตัวแยกของสองปูตูเรียชูลองจิคูติงเซทาโตจันนามยามยุนันทาเกโตเนียมาเพคูตุนตะจูเปเดปีเดปูตูเรียใต้เปวินนิสเวยสเวมยาปาวินเดมัดดันมายาซาอุจิเนจันนาใต้มีปูยุนโกบาชูเงินบีเปเปโมติญังกาเชียพยาวทัดตัวเรทูมาเดเซมีปูยุนมาคิกาลาเซซะลูดซูละเทโกซินซินละเปียงละลวยชาวละเรตัววัดตะชันตะไซตะซาสีกวยบีนอกซอมีปุญญุมาละซาละนาเปี่ยวตัวเรดาบิเมปูตูเรเยมัดตันซาอูจิกะรออะซินซินละเปียงมีทินทิงกะยามาอะกูนอกซอมตุบายาซาจีอุลุวายะละเทเวนิกุงจุอะซงตะเกยะเลดอเรดีโลเนอะชิงกาละตะคูจาบีแดคะมาตองตามิงข่องเยจาอะยอมมาเปเปมอกัมมาไทชิยวนเซดีเงมาซะเลลุกะตะลิมะโกตะตะญิญญิจายาระดองตามิงข่องเยเปียนคีมาโรคองเตยะตินใจมาพูตูเดยนอกซัดตเวมัตตันซาอูกุตาตุเนตุตุปาลาเกเรจินซะละเปียจ่อมาลอกิอจุยตันเตยะจุยมะโกอปีไตเปซะยันสุเดซงเปียจะเนตุตุคองเตยะตินใจนีมาพุงญีจองตะจองเวอุปสิยันบวะเนตัตตะนาปังโกกุเปียงยอกชิเกเรอุซิงโกดิโลเมี้ยเมตะบัวမျိုးကိုကုပြောင်းလျှောက်ချီအောင်လမ်းပြကူညီပေးခဲ့တဲ့တကကြီးမင်းခေါင်ကျေးဇူးတင်မဆုံးပါဘူးချက်ထွေပူလောင်လာတဲ့လော်ကီချက်ထုတ်ကြည့်တယ်မှနေရတာမွန်းကျက်နေပြီတကကြီးနောက်ပြီးတော့လဲဥစင်မှာလော်ကီကျွေတန်တရာကျွေလဲပေးဆက်ရမှအများကြီးပဲကြံသေးတယ်တဆက်တည်းပြောချင်တာဥစင်ရဲ့ဆန္ဒတွေပြေဝအောင်အခုလိုဝေးလက်တီခေါင်တဲ့ပေပင်မော်ရွာကခေါင်းတရတင်ချင်းကြီးတိအသက်နဲ့ရှင်ပြီးไลปาซอยไปเกเรตกาจีเยเจซุกุอุซินตะตะเบร่อมะเมเปียวโลยะมาမဟုတ်ပါဘူးတကာကြီးတမန်လူသားတွေဖြတ်တော့ဖို့လွန်စွာခရဲလှတဲ့လောဘမောဟဒေါသတရားတွေကိုစုံလို့ဖြတ်တော့ပြီးသူရဲ့ဝိစာမှန်ဖုံးနေတော့ဘွားဆိုကြည့်တယ်မှရုံထွက်လွမြောက်သွားပြီးဖြစ်တော့ဥပစင်ဥပညာစောတာတစ်ဖြစ်လဲပြစ်စလက်ပြချက်ကိုထောင်တာမင်းခေါင်ရှိမှန်းပြီးတော့ဥညုံကတော့လိတော့တယ်နာဆင်ပေးခဲ့ကြတဲ့မိတ်ဆွေများအားလုံးကိုအထူးကျေးဇူးတင်ပါတယ်ရှင်။ကောင်းတရားတင်ချိုင်းဆွတဲ့ဆလလီကတော့ဒီမှာပဲပြီးဆုံးသွားခဲ့ပြီဖြစ်ပါတယ်။ဆလတ်တင်ဆက်ပေးမယ့်ဆလံတလေးတွေကိုလည်းမိတ်ဆွေများဆလတ်ဆောင်မြောက်အားပေးကြပါအောင်လို့ပြောရင်းနဲ့ပဲနှုတ်ဆက်လိုက်ပါတယ်ရှင်။